4 নম্বরর মাঝে মেরে মোহতরম দোস্ত বুজুর্গ, এহসান জিতলানা। ও মুসলমানর মাইয়াফোয়া মরতফোয়া, মানুষ অলরে এহসান গরনর ফরে কুঁড়া দন, ইয়ান দেহাই দন। তিন মুয়ার মাঝে যেত্তে হজিয়া উইট্টে, মানুষ অল মনত্তু বিয়াগ্গুনর মনত্তুন জাহের গরি দন। ও দুনিয়ার মুসলমানর মাইয়াফোয়া মরতফোয়া, আঁই দনে যুদি এন্দিল্লা নেক আমল গরনর ফরে যুদি আবার কুঁড়া দিদ্দে অইলে, কুঁড়া দিয়া ফা যাদ্দে অইলে, দেহাই দিয়া ফা যাদ্দে অইলে, অনে যত বড় মুহাদ্দিস সাব অইবক, যত বড় মুফতি সাহেব অক না কেন, যত বড় মুফাসসির সাব, যত বড় তবলিগিওয়ালা, যত বড় মাস্টার, যত বড় ইঞ্জিনিয়ার, যত বড় ডাক্তার, যেন্দিল্লা সাব হইজ্জা মানুষ অইবক, ইবার মুখত্তুন হতা ইয়ান দেহাই দনর ফোঁয়ারে ফোঁয়ারে তোরে অমুকর মাঝে এন গইজ্জিলাম, মুসিবতত ফইজ্জিলি তোরে এন গইজ্জিলাম, বেরামত ফইজ্জিলি তোরে সহযোগিতা গইজ্জিলাম, হাসপাতাল লইয়া দিলাম, তোরে মুসিবতত্তুন আঁই বাঁচাই লইলাম। এন্দিল্লা হতা দই, অনে এহসানর কুঁড়া দনর নিয়তে জবানত্তুন বাইর গইজ্জো দে অইলে, সঙ্গে সঙ্গে অনর আমলনামা ধ্বংস অই যাইবো, নাউজুবিল্লাহ। কেনগরি ধ্বংস অইবো? কিতাবর মাঝে এক্কান দলিল দেহাই দি, কোরআনে কারিমত। হদে ছড়ার মাঝে হনো হনো সময় ফাত্তর দেহা যা। কি দেহা যা? ফাত্তর। ফরিষ্কার ন দে? ছড়ার ফাত্তর তেলতেইল্লা। কে ফানি চলার থাকে, ছড়াত্তু ফানি আর থাকে, অথবা ধুলা বালু ন ফরে। কিন্তু আতিক্কে যুদি হনো হারনে যুদি ঢল ভাঙ্গি দে অইলে, হাইন্দা ভাঙ্গি দে অইলে, ফাত্তরর উঅরে হনো সময় কি ফরে? বালু ফরে। আবার যুদি উগ্গুয়া আঁত আঁত ঝর আইস্যে দে অইলে, এডে ফাত্তরর উঅরে বালু ন, ধুলা শিল ইয়ান তো ফরিষ্কার গরি ফেলা। অর্থাৎ ফাত্তর আগর মতো কি অই যাগই? তেলতেলে। ইয়া মেরে মোহতরম দোস্ত বুজুর্গ, আল্লাহ তাআলা কোরআনে কারিমর মধ্যে ফরমার, كالذي ينفق ماله رئاء الناس ولا يؤمن بالله واليوم الآخر فمثله كمثل صفوان عليه تراب فأصابه وابل فتركه صلدا لا يقدرون على شيء مما كسبوا. ও দুনিয়ার মুসলমানর মাইয়াফোয়া মরতফোয়া, আল্লাহ তাআলা কুদরতে জাতে পাকর মাধ্যম দিয়রে আয়াত দনর উগ্গুয়া ফাত্তর মেসাল দিয়রে কোরআনে কারিমর মাঝে বুঝার। এ ফাত্তরর উঅরে আগে কিছু ন আছিল, আবার হাইন্দা ভাঙিয়রে মেডি জইম্মে। আবার যুদি ঢল আইস্যে দে অইলে, ঝর দিয়ে দে অইলে, ফানি গিয়ে দে অইলে, ফাত্তরর যেন্দিল্লা ধুলা বালুও ন থাকিবো, ফাত্তর তেলতেইল্লা অই যাইবো। আঁই দনে নেক আমল গরনর ফরে তিন রাস্তার মুয়ার মাঝে বেহলত ফইজ্জার আর মুসিবতত ফইজ্জার আর যেত্তে তুঁই জাহের গরিবা, এ জাহের গরিবারে শরম দনর ফোঁয়ারে ফোঁয়ারে, দেহাই দনর ফোঁয়ারে ফোঁয়ারে, তুঁই গইজ্জো দে আমল ইন বেগ্গুন বরবাদ অই গিয়ই, এনগরি বরবাদ অই গিয়ই, এনগরি অরে ফরিষ্কার অই গিয়ই, যেন্দিল্লা ফাত্তরর উঅরে বালু ন থাকিলে যেন্দিল্লা ফরিষ্কার অই যাইবো, এন্দিল্লা তুঁয়ার আমলনামা ফরিষ্কার অই গিয়ই। আর কিছু নাই এরে। আমলনামা সব আছিল। ও দিন্নে ঝর দের আর বাতাস বারার, বাতাস যেত্তে তারফাল উড়াই লই যার গই, ডান্ডা হর মোহাম্মদ আইয়েরে তারফাল চিবি দিজ্জে। রাস্তার মাঝে যেত্তে হজিয়া দিয়ে হদে ইনরে গিয়া কি হদে ফায়দা গরি হনো ফায়দা গিয়া লাভ নাই হদে। এদিন হদে বাতাসে তারফাল উড়াই লই যার গই দে, আঁই হদে চিবি দিলাম দিয়া, ঘরগান লামি যার গই, আঁরে হদে নাই চিবি দিলে, ইনর তো হনো কি নাই, হদে গিন ফিত্তা নাই, হদে এহসান গইজ্জে দে ইনর গিয়া হনো গিয়া নাই হদে। এন হইয়েরে, ইতার মনশা লইয়েরে, ইতে জিনিসটা জাহের গরি ফেলাই। হদে জাহের গইত্তে দেরি, তুঁয়ার আমলনামা ধ্বংস অইতে দেরি নাই। খালাস, তুঁই ইয়ান ফাই ফেলাইয়ো, যিয়ান চাইয়ো ইয়ান ফাই। মাইনষে হইবো তো, "ওয়াহ, মাশাআল্লাহ, তুই বউত কিছু গইজ্জস। এদুন গরনর ফরেও, ইতে তোর কি হঅ দে ফিডব্যাক দে, দেহন নিয়া।" তো তোর মকসদ অইলদে মাইনষর মুনত্তু হইলে মাইনষে এইল্লা এক্কান হতা হইয়েরে ইতারে ঘাইল গরিবো, গইজ্জে তো। ফাইয়্যে তো। তোঁয়ার ইয়ান তুঁই ফাইয়্যে তো, তুঁই যিয়ান চাইয়ো, চাহিদা ইয়ান ফাইয়্যে তো। এতল্লা মেরা মুহতারাম দোস্ত বুজুর্গ, ফরদানশীন মা বোনাইন অল, এ এহসান জিতলান, এহসানর কুড়া দন, বদলা দন। তুই আঁরে এন গইজ্জস, আঁই তোরে এন গইজ্জি। আঁই তোর অমুক জাগার মাঝে এন গইজ্জি, তোর অমুক জাগার মাঝে সহযোগিতা গইজ্জি, আঁই নয়তো ঘর বাঁধি ন ফাইত্যে, আঁই নয়তো অফিস বাঁধি ন ফাইত্যে, আঁই নয়তো মসজিদ বাঁধি ন ফাইত্যা, মাদ্রাসা বাঁধি ন ফাইত্যা। আঁই হনো বইত্যা হষ্ট বিষ্ট গরিয়েরে তোঁয়ারারে গরি দিই বুলি তোঁয়ারা মানুষ বনিত ফাইজ্জো। ফুজ্জিয়াইন্তে মা বাবরে হঅ দে ইন অইলে, ফুজ্জিয়াইন্তত্তু গিন ফিত্তা আইবোল্লা হঅ দে, ইনর মাঝে হনো কি ন আইবো, গুনা ন অইবো, আমলনামা ধ্বংস ন অইবো। আর আঁরা যিবা একজনরে একজনে দেহাই দিয়েরে, আর 10 জনর মুহত্তু আঁরে মাইনষে গম হউক, আঁই বেশি মাইনষর ভালাই গরি, এ হতাগান বুঝাইবার নিয়তে যিনে হতম মাঝে এতে এহসান গইজ্জে দিয়ান দেহাই দে বলো। আল্লাহর কোরআনে করিমর আয়াত অনুযায়ী, দুম বালু ন থাকে ফান, ধুলা বালু ন থাকে ফান, ফাত্তর যেন্দিল্লা ফরিষ্কার অই যাগই, আঁই এদ্দনে গইজ্জি দে আমল ইয়ান এন্দিল্লা ফরিষ্কার বনি যাইবোই, আর আমলনামার মাঝে কিছু ন থাকিবো। এতল্লা মেরে মুহতারাম দোস্ত বুজুর্গ, 4 নম্বরর মাঝে আঁই এদ্দনত্তুন এন্দিল্লা মানুষ অলর এহসানি গইজ্জি দে অইলে ইয়ানরে দেহাই ন দিয়া ফরিবো, কুড়া ন দিয়া ফরিবো। হবান গিয়ে? 1 নম্বর, শিরিক ন গরন। 2 নম্বর, কুফরি ন গরন। 3 নম্বর, জি, 4 নম্বর, এহসান, এহসান জিতলাম, এহসানর কুড়া দন। এরফরে 5 নম্বর মেরে মুহতারাম দোস্ত বুজুর্গ, তকব্বুরি। 5 নম্বর অইলদে তকব্বুরি ন গরন। তকব্বুরি গইজ্জি দে অইলে আঁই এদ্দনর অহংকার, বড়াই, তকব্বুরিয়ানর কারণে আমলনামা যুন আছে ইন বলে ধ্বংস অই যাইবোই। 5 নম্বর কি অইয়ে দে? তকব্বুরি ন গরন, অহংকার ন দেহন, ফখর ন দেহন, বড়াই ন দেহন। আল্লাহ তাআলা কোরআনে কারীমর মধ্যে ফরমান, ও দুনিয়ার মুসলমানর মাইয়াফোয়া মরতফোয়া, আল্লায় আঁই এদ্দনরে এত তাকত দিয়ে, শক্তিশালী দিয়ে, আঁই এদ্দনে বড় মানুষ বনি গিয়ি গই। وعباد الرحمن الذين يمشون على الأرض هونا وإذا خاطبهم الجاهلون قالوا سلاما। ও দুনিয়ার মুসলমানর মাইয়াফোয়া মরতফোয়া, আল্লায় অনরে পাওয়ারওয়ালা বানাইয়ে, শক্তিশালীওয়ালা বানাইয়ে, অনরে আলেম বানাইয়ে, মাদ্রাসার মুহতামিম বানাইয়ে, স্কুলর অনরে হেডমাস্টার বানাইয়ে, তবলিগর বড় জিম্মাদার বানাইয়ে, ডাক্তার অলর লিডার বানাইয়ে, মাস্টার অলর লিডার বানাইয়ে, ইঞ্জিনিয়ার অলর লিডার বানাইয়ে। আল্লায় অনর ভিতরে, সিনার ভিতরে কোরআনর এলম গলাই দিয়ে, হাদিসর এলম গলাই দিয়ে, অনরে ইমাম বানানোর যোগ্যতা দিয়ে, খতিব বানানোর কাবেল বানাই দিয়ে। আল্লায় অনরে খতিব বানাই দিয়ে, ওয়াইজ বানাই দিয়ে, আল্লাহ তাআলা অনরে মুফতি বানাই দিয়ে, মুহাদ্দিস বানাই দিয়ে, আল্লায় মুফাসসির বনিবার সুযোগ গরি দিয়ে। ও বন্দা, অনে যেহেতু এলমদার বনি গিয়ো গই, অনে যেহেতু দুনিয়াবি এলমদার বনি গিয়ো গই, লিডার বনি গিয়ো গই, অনর ভিতরে যেইল্লাই আইবো, এইল্লাই আইবো, মাছ মারি আইবো, গুদাম মাঝে হাজ গরি আইবো, ফেরাত থাকইয়া মানুষ আইবো, জালত থাকইয়া মানুষ আইবো, হনদিন মাদ্রাসা ন উড়ে দে মানুষ আইবো, হনদিন স্কুলর বারান্দা ন দেখে দে মানুষ আইবো। ইবার হতার মাধ্যমে যদি তোঁয়ার দিলর মাঝে দাগা লাগে দে অইলে, তোঁয়ারে হতা হই ন জানে দে অইলে, তোঁয়ারে লেহাজ গরি ন জানে দে অইলে, তোঁয়ারে ইজ্জত গরি ন জানে দে অইলে, ও বন্দা, তোঁয়ারে দাগা দিয়ে দে, ইবার বদলার মাঝে তুঁই দাগা ন দিয়ো, ইবাত্তুন তুঁই বদলা ন লইয়ো, ইবারে হইবা দে قالوا سلاما। অর্থাৎ শান্তি গরি সালামতর সাথে জোয়াব দিবা, হাসি মাতি জোয়াব দিবা। ইতে ন জানে দে ইতারে এক্কান তালিম দিবা, আল্লায় তোঁয়ারে আল্লাহর প্রিয় হাছর বন্দা বানাই দিবো, সুবহানাল্লাহ। আল্লাহ তাআলা ফরমার, মুহতারাম দোস্ত বুজুর্গ, إنك لن تخرق الأرض ولن تبلغ الجبال طولا। ও মুসলমানর মাইয়াফোয়া মরতফোয়া, অনত্তুন ফইসা অইতে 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 ঘরর ভিতরে ন আঁডের, ব্যাংকত ন আঁডের, মাটির তলে ন আঁডের, জাগা জমিনর পাওয়ারওয়ালা, ধন সম্পদর পাওয়ারওয়ালা, ঘর বাড়ির পাওয়ারওয়ালা, অনত্তুন হনো জিনিসর কমতি ন আছিল, মেরে মুহতারাম দোস্ত বুজুর্গ, ও পর্দানশীন মা বইনাইন অল, অনে যত বড় হউক না কেন, আল্লাহ হদ্দে আঁই বানাই দে পাহাড়ত্তুন আরো বেশি লাম্বা অই ন ফারিবি। এত উচল কোয়ালর, এত বাহাদুরি কোয়ালর, আঁই আল্লায় যে উচল উচল পাহাড় দিয়ে, এই উচল পাহাড়র হনোদিন তুই সমান অই ন। আর আঁই আল্লায় যে জমিন দি, জমিন ছিঁড়িয়রে ভাগ গরি তুই গলি গই ন ফারিবি। তুই যত বড় দামি হউক না কেন। তার মানে তোর অহংকার তোরে তুলতে তুলতে আঁর পাহাড়ত্তুন আরো হনো বেশি তুলি ন ফারিবো, অথচ পাহাড়র নিচে। আর অহংকার গইত্তে গইত্তে গইত্তে, তকব্বুরি, বড়াই, ইন গইত্তে গইত্তে হাসিল অইতে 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 তোঁয়ার অবস্থা এন্দিল্লা অই গিয়ে দে, তুঁই অদে হনো, কি হদ্দে, আঁর জমিন ফাড়িয়েরে হনো অইন্য এক্কান নিচর তলার মাঝে আরেক তলাত যাই ফাইত্যি ন, অদে তত্তু ওর তলাত থাকা ফরিবো দে, আঁই লই যাইলে তহন তুই মাটির তলে, কবরর তলে যাইতে অইবো। এতল্লা মেরে মুহতারাম দোস্ত বুজুর্গ, পর্দানশীন মা বইনাইন অল, আঁই এদ্দনর আমলনামা যুন আছে, ইনরে যদি ফরিষ্কার বানাইবল্লা চাইদ্দে অইলে, আমলনামা ইনরে সুস্থ রাখিবল্লা চাইদ্দে অইলে, এ আমলনামা ধ্বংস ন অন গরি যদি রাখিবল্লা চাইদ্দে অইলে, 5 নম্বরর মাঝে আয়েদ্দে অনত্তুন অহংকারী, তকব্বরি, বড়াই যুন আছে, উনরে বাদ দি ফেলা ফরিবো। আল কিবরিয়াউ রিদায়ি। আল্লাহ হদ্দে, অহংকার গরন, ফখর গরন, বড়াই গরন, একমাত্র হার হাজ? আঁই আল্লার হাজ। ইয়ান আঁই আল্লার চাদর, তুই ইয়ান লাকি টানাটানি দর? আল্লাহ হই ফারিবো নাকি ন ফারিবো? আল্লাহ হইবো যে কি, বন্দা, তুই কিলে কিলে আঁডর দে, ঠেঙর মাঝে মেডি ন বাজে ফান গরি কেন গরি ঠেঙরে তুলি তুলি আঁডর, খঅররে টুলকি মারি মারি আঁডর, খঅর ইনো বানাই দিয়ি দে আঁই। ওয়া আনজালনা আলাইকুম লিবাসান ইউয়ারি সাওআতিকুম ওয়া রিশা ওয়া লিবাসুত তাকওয়া যালিকা খায়র। তিন ডইল্যা পোশাকর হতা হইয়ে দে ভিতরে, তুই গাত দিয়স দে পোশাক ইনো আঁই আসমানত্তুন ফানির মাধ্যম দিয়েরে জমিনর মাঝে এন্দিল্লা কি হয়তো ফুঁতা তৈয়ার গরি দিয়েরে তুই গাত দিয়স দে খঅর ইবা তৈয়ার গরি দিয়ি দে, সুবহানাল্লাহ। আঁই ন দিতাম ন ফাইতি তুই। আর আঁই ন বানাইতাম তুই আঁডিও ন ফাইতি জমিনত। আঁই ন দিতাম তুই হাইও ন ফাইতি। গরম লাগেদ্দে হালতর মাঝে আঁই আল্লায় তোরে জন ন দিতাম, আসমানর ছায়া ন দিতাম, তুই মরি যাইতি। আঁই আল্লায় ইরির ইরির ঠান্ডা বাতাস ন দিতাম, তুই মরি যাইতি। তাইলে একমাত্র বাতাসর মালিক আঁই আল্লাহ, জমিনর মালিক আঁই আল্লাহ, আসমানর মালিক আঁই আল্লাহ, অইনর মালিক আল্লাহ, মাটির মালিক আল্লাহ, মানুষর মালিক আল্লাহ। 17,000 হ অথবা 18,000 মখলুকাত অল যুন হ, ইন বেগ্গুনর মালিক আল্লাহ। আল্লায় হইত ফারিবো, আঁরে হনকিয়ে ন বানা। কুল হুয়াল্লাহু আহাদ, আল্লাহুস সামাদ, লাম ইয়ালিদ ওয়া লাম ইউলাদ, ওয়া লাম ইয়াকুল লাহু কুফুয়ান আহাদ। ও মুসলমানর মাইয়াফুয়া মরতফুয়া, আঁই এদ্দে অনর মানুষর মুহতাজ, অন ছাড়া চলিত ন ফারি, আঁই এদ্দে অনত্তুন মুহতাজ অওয়া ফরে। আল্লাহ হদ্দে ইবা যিবা অমুখাপেক্ষী মানুষর হনদিন মুহতাজ ন, যিবার মুহতাজ কুল কায়নাত বেগ্গুনত্তুন অন ফরে, সুবহানাল্লাহ। আল্লাহত্তুন হনকিয়ার মুহতাজ অওয়া ন ফরে, কিন্তু সমস্ত মখলুক বেগ্গুন হার মুহতাজ? তাইলে আল্লাহ না হইত ফারিবো, এই দুনিয়ার জমিনর মাঝে, আসমানর মাঝে, কি হদ্দে, উঅরে নিচে, ফখর গরা ফইল্লে, একমাত্র আঁই আল্লাহ ফাইজ্জুম দে, হনো বেডা ন ফারিবি, এন আল্লাহ না হইত ফারিবো। তাইলে হদ্দে, আল কিবরিয়াউ রিদায়ি, হদ্দে কিবির গরন, অহংকারী গরন, ফখর গরন, ইয়ান তো আঁই না গইত্তো চাইলে গরিত ফাইজ্জুম, কিয়া? আঁত্তিন আরো আর পৃথিবীর জমিনর মাঝে আর হনকিয়ে এন্দিল্লা আঁরে বানইয়া নাই, আঁরে হনকিয়ে বিয়াইয়ে দে ন। আঁরে হনকিয়ে শিক্ষা দিয়ে দে ন, তালিম দিয়ে দে ন। আঁই আল্লাহ একমাত্র পৃথিবীরে চালাইয়া, ফালইয়া একমাত্র আঁই আল্লাহ, সুবহানাল্লাহ। তাই হইত ফাইজ্জুম দে আঁই দুন মানুষ বানাইয়া। তাই তুই উগ্গো বানা চাই। আঁই হই ফাইজ্জুম দে, আঁই এন্দিল্লা পৃথিবীর জমিনরে কি হদ্দে তিন ভাগ গরি দুই ভাগ গুঁড়া ফানি আর এক ভাগ মাটি। ইন ফানি ইন বেগ্গুন এত বড় বড় বাহারা দরিয়া বানাই দে আঁই। চাই তুই শুধু এক্কান দরিয়া ন, এক্কান নদী বানা চাই তুই, এক্কান হাল বানা চাই। হর দে হনকিয়ে ফারিবো না যে। তাইলে মেরা মোহতারাম দোস্ত বুজুর্গ, এ অহংকার গরন, ফখর গরন, তকব্বুরি গরন, ইয়ান এক্কান বলে এন্দিল্লা আমল, যে আমলর হারনে আঁই এদ্দে অনর আমলনামা যুন আছে, ইন বেগ্গুন ধ্বংস অই যাইবো। এতল্লা মেরা মোহতারাম দোস্ত বুজুর্গ, ফখর যদি বাদ দিতে অইলে, তকব্বুরি বাদ দিতে অইলে, অহংকার বাদ দিতে অইলে, আল্লায় সূরা ফুরকানর আয়াত অনুযায়ী আয়াত দনর হয়, ও বন্দা বন্দি আঁই, তোঁয়ারা ফখর বাদ দিয়ো দে তল্লাই, অহংকার বাদ দিবা দে তল্লাই, আঁই আল্লায় তোঁয়ারে কুদরতর বুকর মাঝে জাগা গরি দিয়ুম, সুবহানাল্লাহ। হবান গিয়ে? ফাঁচকান। 1 নম্বর, শিরিক গুনাহ, কুফরি গুনাহ, রিয়ার গুনাহ, তারফরে এহসান জিতিলন, কুড়া দঅনর গুনাহ, 5 নম্বরর মাঝে আঁই হই দিয়ান এরি কি গুনাহ যে? তকব্বুরির গুনাহ। এরফরে 6 নম্বর মেরা মোহতারাম দোস্ত বুজুর্গ, আল হাসাদ, হাসদি গুনাহ। ও মোর মোহতারাম দোস্ত বুজুর্গ, ফর্দানশীন মা বোনাইন, হনো মানুষর ভিতরে যদি হাসদ থাকে দে অইলে, মানুষ ইবা বলে দুনিয়ার জমিনর মাঝে হনোদিন মানুষ অই ন ফারে। হন মানুষ? ইতার ফুয়াকে নামাজ ফরাইতো, ইতার ফুয়াকে ওয়াজ হইতো, ইতার ফুয়াকে মাদ্রাসার মুদরিস হইতো, ইতার ফোয়াক্কা মাস্টর অইতো, ইতার ফোয়াক্কা ডাক্তার অইতো, ইবাত্তুনও ফোয়াইন আছে, কিন্তু হনো হারনে বনি ন ফারে দেরি, হাসদে জ্বলি যাগই, ফুরি যাগই, ছাই ছাই অই যাগই। হনো সময় ওয়াইসা বই থাকে ফারে। হাসদ এত মারাত্মক জিনিস, ওয়াইসা বই রাখিবো তোঁয়ারে, ওয়াইসা, ওয়াইসা। হাসদ এত মারাত্মক জিনিস, তোঁয়ারে জঙ্গলর ভিতরে মুষারে হাবাইবো। হাসদ গইত্তো যাইয়েরে মানুষর ক্ষতি গরা ফরে। যে সমস্ত মানুষ অক্কলত্তুন হাসদর অভ্যাস আছে, হামাহা ইতারার আতর ভিতরে মানুষর ক্ষতির আমল থাকিবো। হামাহা মানুষরে কিভাবে ক্ষতি গরিত ফারিবো। কিছু মাইনষর জিব্বা ফরিষ্কার আর কিছু মাইনষর জিব্বা ফরিষ্কার নয়, বুঝাই ন জানে, হতা হই ন জানে। দুনিয়ার মাঝে এন মানুষও আছে যিবাত্তু আত নাই, ঠেং নাই। এন মানুষ আছে যিবা দুনিয়ার জমিনর মধ্যে শুধু চোক্কিন দাহা যার, তারফরেও চোক কি দাহা ন যার, খুলা দাহা ন যার, চোক আজীবনল্লা বন্ধ। নাক দিয়েরে সামান্য নিয়াস লর, গাল দিয়েরে সামান্য রিজিক ফেডর ভিতরে গলার। এছাড়া ইবারে আর সকল সুরত ইনসানর মতো ন লাগে। কিন্তু মেরা মোহতরম দোস্ত বুজুর্গ, আল্লায় আঁরারে হনো প্রকারর ভিতরত্তু ন বানাই, এমন প্রকার, এমন কিসিমর ভিতরত্তু বানাইয়ে, যে কিসিম্মা মানুষ আঁড়িও ফারে, ধরিও ফারে, হাইও ফারে, লইও ফারে, ফুনিও ফারে। আল্লায় আঁরারে আঁড়িবার তাকত দিয়ে বুলি আঁরা আঁড়িয়েরে মসইত আইস্যি, ফুনিবার তাকত দিয়ে বুলি আঁরা ফুনিবল্লা এন্তেজারত আছি। তে ইন এক্কান এক্কান বন্দাররে আল্লায়ে বড় বড় এক্কান এক্কান এহসান গইজ্জে। এ এহসান ইনর তোরর উঅরেও আঁরা তো জীবনভর ইনর শুকরিয়া আদায় গরি শেষ গরি ন ফাইজ্জুম দে ন ফাইজ্জুম। তারফরেও আল্লায়ে মাঝে মিয়ালে সময় সময় আঁরারে কিছু নেক আমল গরিবল্লা আল্লায়ে কিছু রাস্তা দেহাই দে, তরিকা দেহাই দে। এই তরিকা অনুযায়ী রাস্তা ইন যদি আঁরা ব্যবহার গরিদ্দে অইলে, ইস্তেমাল গরিদ্দে অইলে, হয়তো আল্লাহ তাআলা আঁরারে আল্লাহর নিয়ামতর নাশুকুরি গরইয়া বন্দার নামত্তুন আল্লাহ আঁরার নাম হাডি দিত ফারে, সুবহানাল্লাহ। আল্লাহ আঁরারে শুকরিয়া গরইয়া বন্দার ভিতরে শামিল গরাইবো। এতল্লাই মেরা মোহতরম দোস্ত বুজুর্গ, মাইকর আওয়াজ যেদ্দুর যার, আওয়াজ ইন ফুনিবল্লা আল্লাহ এক্কান তৌফিক দের, সুযোগ দের, আইবল্লা সুযোগ দের, হনো বাধা নাই। ইয়ান এক্কান আল্লাহ তাআলার ফক্কত্তুন বউত বড় নিয়ামত। নিয়ামতরে হাজত লাগন। কদরে নিয়ামত বাদে জওয়াল। এই নিয়ামত জাইল অনর ফর অনত্তুন বুঝন থাইবো দে, হায়রে আফসোস, আঁই এত বড় নিয়ামত কেন হারাইলাম। এতল্লাই আবার অনরারে দাওয়াত দিয়া যার, গতবারর মাঝে দেখিলাম দে মসজিদ ফুরাইয়া মানুষ, এবারর মাঝে ফানচুড়া হাইতে গিয়ে দে ফাল্লাই, হানা ফিনা হাইতে গিয়ে দে ফাল্লাই। আল্লায় বেগ্গুনরে কোরআনর ময়দানর মাঝে আইয়রে মসজিদর ভিতরে আল্লাহর কোরআনর হতা, রসুলর হতা ফুনিবল্লা আল্লাহ তাআলা তৌফিক নসিব ফরমাউক, আমিন। মেরা মোহতরম দোস্ত বুজুর্গ, আঁই অনরার সামনে কোরআনে কারিমর দুয়াগ্গুয়া আয়াত তেলাওয়াত গইজ্জি, আর হয়েকগুয়া হাদিস তেলাওয়াত গইজ্জি। বেশি লম্বা সময় অনরার নষ্ট ন গরি, মাইকর আওয়াজ যারও ঘরত যার, যারও মুয়ান্তো ফইজ্জে, জানি আঁরা অনরার ঘরর মাঝে হতা হই ন ফাইত্তো লাইগ্গো। ঘরর মানুষে একজনর হতা একজনে ন বুঝিতো লাইগ্গো। তারফরেও আঁরা রসমি হিসাবে ওয়াজর ময়দান কায়েম গরি হিসাবে অনরার সামনে মাইক দিয়েরে আওয়াজ দির, অনরা মাফ গরি দিয়ন। লম্বা সময় নষ্ট ন অইবো ইনশাআল্লাহ বিইজনিল্লাহ। আঁরা কিছু মৌলিক হতা অনরার সামনে হইয়েরে আঁরা আঁই নফসরে ভালা গরিবার নিয়তে হইয়ুম, কিন্তু অনরা কিছু শিখি ফাইল্লে শিখিয়ন। সামনে কোরবানি আইয়ের, মানুষ অক্কলে কোরবানি গরিবল্লা তৈয়ারি লর না নাকি ন লর যে? এক একজনে এক এক তরিকা লইয়েরে কোরবানি গরিবল্লা তৈয়ারি লর। যাত্তু যিন আছে ইন, কোরবান ওয়াজিব ন অইলেও বউত মাইনষে আজ্জু গরি কোরবান গরিবল্লা তৈয়ারি লদ্দে আছে। কোরবান ফরজ নয়, ওয়াজিব নয় কোরবান। কোরবান ওয়াজিব নয়। তারফরেও হনো বন্দা যদি কোরবান দেদ্দে অইলে কোরবান কি অইবো যে? সহি অইবো। তো এই বান্দা কোরবান ওয়াজিব ন অনর ফরেও কোরবান দিবল্লা চাদ্দে, হারে রাজি গরিবল্লা দে? আল্লাহরে রাজি। দুনিয়ার জমিনর মাঝে যেদুন এবাদত দেহা যার, সহি তরিকা লই বেগ্গুনর মকসদ হারে রাজি গরন যে? আল্লাহ রাজি। এই যে আঁরা ওয়াজ ফরা কায়েম গইজ্জি, ওয়াজ হইর, ফুনের, দই এই দিয়ে, বেগ্গুনর মকসদ হারে রাজি গরন যে? আল্লাহ রাজি। বান্দায়ে কিছু না কিছু যার সম্বল যেন্দিল্লা, এন্দিল্লা লইয়েরে কিছু আমল গরে। কিন্তু মেরা মোহতরম দোস্ত বুজুর্গ, আমল গরনর ফরে এ আমল ইয়ান টিকাই রাখন নইলে মুশকিল। আমল গরা কঠিন নয়, ওয়াজ ফরা দন্নান কঠিন নয়, টিঁয়া থাকে দইলে ওয়াজ ফরা দিয়া যা। ওয়াজ হন্নান কঠিন নয়, এলম থাকে দইলে, গলায় থাকে দইলে, আলেম দইলে ওয়াজ হোয়া যা। ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, কোরআনে করিমর তেলাওয়াত গরন্নান কঠিন নয়। উস্তাদর হাছে যাইয়েরে 1 বছর শিখিলে, 2 বছর শিখিলে, 3 বছর শিখিলে হাফিজ কোরআন আল হাফেজ বনি ফারে নাকি ন ফারে? মলই অনে তো কঠিন নয়। 12 বছর যদি অনে মাদ্রাসার মাঝে 12 বছর হাডন দইলে, কমস কম মাদ্রাসাওয়ালা অনরে উগ্গুয়া কুরতা গাত দিয়েরে বাইর গরিবো নাকি ন গরিবো? বউত মলই অল আছে। ক্লাস গনে। গনি বাদে কুরতা গাত দিয়ে, মাথার মাঝে ফড়িও ফাইয়ে, সুন্দর গরি বিয়াও গইজ্জে। কিন্তু হনোদিন দুই ওয়াক্ত এক রাহাত, দুই রাহাত নামাজ ফরানর কাবিল নয়। এইল্লা বউত আছে নাকি নাই যে? ইয়ান বুঝাইবাল্লা চাইদ্দে মানে মোহতরম দোস্ত বুজুর্গ ফর্দানশীন মা বোনাইন অল। অনর ভিতরে বুখারী, মুসলিম, তিরমিজি, নাসাই শরীফ, আবু দাউদ শরীফ, যত শরীফ আছে, বুখারী শরীফ অইতে লইয়েরে সমস্ত বেগ্গুনর দরস অনে মাদ্রাসার মাঝে class by class লইয়ন। অনর সিনার ভিতরে উগ্গুয়া অক্ষর ফইজ্জন্ত জমা গরি ন ফারো। কওমি মাদ্রাসার এক্কান তরতিব আছে। ইতে ফন্নাত ন ফরের হইয়েরে যদি আঁরা বাইর গরি দিদ্দে অইলে ফন্নাত ন ফারিবো হই, আলেম বনি ন ফারিবো, ইমামতি গরি ন ফারিবো, মুহাদ্দিসি গরি ন ফারিবো, মুফতিগিরি গরি ন ফারিবো, মুফাসসিরগিরি গরি ন ফারিবো, বয়ান গরি ন ফারিবো, খতিব বনি ন ফারিবো, ইমাম বনি ন ফারিবো। এন হইয়েরে নিয়ালাই দেদ্দে অইলে, মাদ্রাসাত্তুন ইতার নাম হাডি দেদ্দে অইলে, ইতে একদিন না একদিন, হনো একদিন, হনো জাগাত যাইয়েরে ইয়াবা ব্যবসায়ী বনি যাইবো। তে হনো একদিন জাগাত যাইয়েরে নিশাখুর বনি যাইবো। হনো এক জাগাত যাইয়েরে জেনাখুর বনি যাইবো। হনো এক জাগাত যাইয়েরে চুর গরাইয়া বনি যাইবো, ডাহাতি গরাইয়া বনি যাইবো। হেতল্লাই কওমি মাদ্রাসার নেজাম, কওমি মাদ্রাসার উসুল। হনো ছাত্র যদি ফরা ন ফারের দে অইলে, এলম শিখি ন জানের, ফরি ন জানের, তারফরেও ইতার নাম্মান হাডা ন দনর ফরেও ইতারে মাদ্রাসার ভিতরে রাখিয়েরে ইতারে 12 বছর ফইজ্জন্ত 12 চিল্লা দিয়া বা, 12 বছর চিল্লা দিয়া বা। অদে ইতার গার মাঝে কুরতা উয়া থাকেদ্দে অইলে কুরতার নিসবতে ইতে বিডুর মাঝে বিডু চাইতে ন গলিবো। ইতার মুখর মাঝে যদি দাড়ি থাকেদ্দে অইলে হক্কানি রব্বানি আলেম যদি বনি ন ফারে দে অইলে, যোগ্যতাবান তাকতওয়ার আলেম বনি ন ফারে, দরস দি ন ফারে। তারফরেও দওরা হাদিসর মধ্যে যেত্তে ইতার মাথার মাঝে ফড়ি উডিবো, এ দওরা হাদিসর ফড়ির বরকতে, বুখারী মুসলিম শরীফর দরসর বরকতে, ইতার মুখর মাঝে যে দাড়িগুন রাইক্কে, এ দাড়ির ওয়াসিতায় আল্লাহ তাআলা ইতারে ডঁর ডঁর কবিরা গুনাত্তুন হেফাজত ফরমাইবো। এ নিসবতে দ্বীনি মাদ্রাসা আলা ইবারে মাদ্রাসাত্তু বাইর গরি ন দে। ক্লাস গন, তো কুরতা গাত্তু ন খুলিস। তাইলে মানে মোহতারাম দোস্ত বুজুর্গ, এই মৌলানা সাব 12 বছর ফইজ্জন্ত মাদ্রাসার মাঝে সময় হাডায়, ইন বেগ্গুনর মকসদ অইলদে হারে রাজি গরন? আল্লারে রাজি গরন। ফরন্নান এত কঠিন নয়। ও মুসলমানর মাইয়াফুয়া মরতফুয়া, অনে শরীয়তর এলম যিয়ান অনে হাসিল গইজ্জো, সিনার ভিতরে অনে এলম ধর বইন্যো, এলম জমা রাইক্যো। এ এলম ইয়ান দিয়রে আমল গরন্নান অইলদে কঠিন। এলম ইয়ান আমলর মাধ্যমে রাখি যান অইলদে কঠিন। বউত মৌলভী সাব, মৌলভী সাব অইয়েরে তাসকিলাত দে খবর আছে না তাত্তুন? বউত মৌলভী সাব, মৌলভী সাব অই বাদে ইয়াবা ব্যবসা ছাড়ি ন ফারেদ্দে, ভিতরে ভিতরে বেগ্গুন চলের। গালালি গরা ছাড়ি ন ফারে, ডাহাতি গরা ছাড়ি ন ফারে, চুরি ছাড়ি ন ফারে, বউত জন আছে এন্দিল্লা। অনরার এডে ন থাইলে বিভিন্ন জাগাত আছে। তাইলে মেরা মোহতারাম দোস্ত বুজুর্গ, বহুত চিল্লাওয়ালা, তিন চিল্লার সাথী, সালর সাথী, মেরা মোহতারাম দোস্ত বুজুর্গ, পর্দানশীন মা বোনাইন অল। চিল্লা দঅনর ফরে, তিন চিল্লা দঅনর ফরে উসুলর ওরে নাই। চিল্লা দঅন্নান এত মুশকিল হাজ ন, 10,000 উগ্গা টিঁয়া, 5,000 উগ্গা টিঁয়া, 3,000 উগ্গা টিঁয়া খরচ গইল্লে চিল্লা দিয়া যা। ও দুনিয়ার মুসলমানর মাইয়াফোয়া মরতফোয়া, চিল্লা দঅনর ফরে যে মুখর মাঝে দাড়ি রাখি আইস্যো, যে জুব্বা গলাই দি আইস্যো, যে তসবিহ ছাড়া হাতত লই আইস্যো, চিল্লার মাঝে যে আয়াত দঅনরে, ওয়াপসি কি হেদায়ত, রওয়ানগি হেদায়ত, যেদুন হেদায়ত দিয়ে, এ হেদায়ত অনুযায়ী চলন্নান অইলদে মুশকিল। চিল্লা হাডন মুশকিল ন, আলেম বনন মুশকিল ন। আলেমগিরি টিকাই রাখন, চিল্লাগিরি টিকাই রাখন। ডাক্তার বনন মুশকিল ন, মাস্টর বনন মুশকিল ন। ডাক্তার বনিয়রে ডাক্তারিয়ান টিকাই রাখন, মাস্টর বনি মাস্টরিয়ানরে টিকাই রাখন, ইয়ান অইলদে কঠিন। এতল্লাই মেরা মোহতারাম দোস্ত বুজুর্গ, ডাক্তারে ডাক্তার বননর ফরে ইবার ডাক্তারিয়ান ধ্বংস অই যাইবল্লা হদুন হাজ আছে। মাস্টরে মাস্টর বননর ফরে ইবার মাস্টরি ধ্বংস অই যাইবল্লা কিছু হাজ আছে। মিস্ত্রি সাবে মিস্ত্রি হাম শিকনর ফরে মিস্ত্রিগিরিয়ান ফরে যনর কিছু হাম আছে, কিছু শরত শরায়েত আছে। ইন যদি ফা ন যাদ্দে অইলে ইবার ডাক্তারগিরি খতম অই যাইবো, ইবার মাস্টরগিরি খতম অই যাইবো, ইবার তবলিগগিরি খতম অই যাইবো, ইবার মৌলানাগিরি খতম অই যাইবো। ও মুসলমানর মাইয়াফোয়া মরতফোয়া, ইয়া আয়াত দঅনে কোরবান গরিবল্লা নিয়ত গইজ্জি, ইয়ানর মকসদ অইলদে আল্লারে রাজি গরন। ও মুসলমানর মাইয়াফোয়া মরতফোয়া, রমজানর মাঝে রমজান যেত্তে আইবো, মানুষ অলে বেগ্গুন রমজান আইয়েদ্দে অইলে দিল মন খুশি থাকে, রোজা রাখি আল্লাত্তুন মাফ চাইয়ুম। রমজানর মাঝে রোজা রাখেদ্দে, তাহাজ্জুদ নামাজ ফরেদ্দে, সদকা খায়রাত গরেদ্দে, ইনর মকসদ অইলদে আল্লারে রাজি গরন। ও দুনিয়ার মুসলমানর মাইয়াফোয়া মরতফোয়া, সমস্ত নেক আমল বেগ্গুনর মকসদ অইলদে আল্লারে রাজি গরন। আমল ইয়ান গরন্নান এত কঠিন ন। আমল ইয়ান গরনর ফরে ইবার সোয়াব ইনরে টিকাই রাখন অইলদে মুশকিল হাজ। যিয়ান হামাইয়ে ইয়ানরে জমাই রাখন ইয়ান অইলদে কঠিন হাজ। হামাই দি ইয়ানরে স্টপ রাখন, ইয়ান দিয়রে নিজর জিন্দেগি চালন। এতল্লাই মেরা মোহতারাম দোস্ত বুজুর্গ, নেক আমল গইজ্জি যারার কফালর মাঝে লেখা আছে, তৌফিক আছে নেক আমল গরিবল্লা। নেক আমল গরনর ফরে আঁই দঅনে নেক আমলর খজিনারে, নেক আমলর টালরে, নেক আমলর বান্ডিলরে জমা রাখিবল্লা আঁই দঅনত্তুন সাত্তান জিনিসত্তুন বাঁচা ফরিবো। হয়ান জিনিসত্তুন যে? সাত্তান জিনিসত্তুন যদি হনো আবেদ বান্দা, হনো আবেদ বান্দি মুসলমানর মাইয়াফোয়া মরতফোয়া, এবাদত গরনর ফরে, কোরবানওয়ালা কোরবানি গরনর ফরে, রোজাদার বান্দা রোজা রাখনর ফরে, ইদর মুসল্লি ইদর নামাজ ফরনর ফরে, সদকা গরইয়া সদকা গরনর ফরে, ও মুসলমানর মাইয়াফোয়া মরতফোয়া, যত ডইল্লা নেক আমল আছে, সমস্ত নেক আমল গরনর ফরে সাত্তান জিনিসত্তুন বাঁচি থাইক্কে দে অইলে আল্লাহ তাআলা এ মুসলমানর মাইয়াফোয়া এদ্দে মরতফোয়ার আমল ইয়ানরে বলে হনোদিন ধ্বংস ন গরিবো। সুবহানাল্লাহ। আমল ইন বাকি থাইবো, কোরবানি যে নিয়তে গইজ্জো, নিয়ত ইয়ান বাকি থাইবো, আল্লাহ ধ্বংস ন গরিবো। এর ভিতরে 1 নম্বর আমল মেরা মোহতারাম দোস্ত বুজুর্গ, ও দুনিয়ার মুসলমানর মাইয়াফোয়া মরতফোয়া, আঁই দঅনর আমলনামারে মুহূর্তর ভিতরে ধ্বংস গরি দি ফেলাইবো, মুহূর্তর ভিতরে ফানি বানাই দি ফেলাইবো। হঠাৎ হম সময়র ভিতরে আঁই এদ্দে অনর আমলনামা ধ্বংস গরি দি ফেলাই দিবো দে। এর ভিতরে 1 নম্বর আল ইশরাকু বিল্লাহ, 1 নম্বর আমল অইলদে আল্লাহর সাথে শিরিক গুনাহ গরন। কি গুনাহ গরন যে? শিরিক গুনাহ গরন। ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, শিরিক গুনাহ ইয়ান এত মারাত্মক গুনাহ, এত খারাপ গুনাহ। আঁই এদ্দে অনর আমলর সাথে যদি শিরিক লাগে দে অইলে, মানুষ ইবার আমলনামা বলে মুহূর্তর ভিতরে ফানি বনি যাইবো, নাউজুবিল্লাহ। শুধু আমলনামা ধ্বংস অইবো দে ন। আল্লাহ তাআলা কোরআনে কারীমর মধ্যে ফরমার, ومن يشرك بالله فقد حرم الله عليه الجنة। ও ফর্দানশীন মা বোনাইন অল, হনো কিয়র আমলনামার মাঝে, আমলর মাঝে যদি শিরিক মিয়াই দে দেহা যায়, আমলর মাঝে যদি শিরিক মিয়াই দে দেহা যায় দে অইলে, এ বান্দা ইবা যদি আবার ফিরিয়রে মুসলমান বনি ন যা দে অইলে, শিরিক গুনাত্তুন ফিরি ন যা দে অইলে, আল্লাহর বান্দা ন ফিরিয়রে যদি দূরত মরি গিয়ে দে অইলে, মানুষ ইবার ঠিকানা জাহান্নাম। মানুষ ইবার লাই আল্লাহ তাআলা জন্নত যিয়ান আছে ইয়ান হারাম গরি দিয়ে, নাউজুবিল্লাহ। فقد حرم الله عليه الجنة। আল্লাহ মানুষ ইবার লাই জন্নত হারাম গরি দিয়ে, ومأواه النار। মানুষ ইবার লাই জাহান্নাম ঠিকানা বানাই দিয়ে, নাউজুবিল্লাহ। কি গুনাহ যে 1 নম্বর? শিরিক গুনাহ। শিরিক গুনাহ মানি আল্লাহর সাথে শরিক গরন। শিরিক গুনাহ দুই ডইল্যা লেইক্কে কিতাব অলে। উগ্গা অইলদে বাস্তব শিরিক, আর উগ্গা অইলদে মনর শিরিক, মাইনষে বুঝি ন ফারে। উগ্গা জাহেরি বাহেরি শিরিক, গাইরুল্লাহরে সইজদা দন, ইবা জাহেরি বাহেরি শিরিক। গাইরুল্লাহত্তু কিছু মাগন, যিয়ান গাইরুল্লাহর দ্বারা সম্ভব নয়। গাইরুল্লাহ মানি আল্লাহ ছাড়া যেদুন আছে বেগ্গুন গাইরুল্লাহ। আসমান, জমিন, লৌহে কলম, আরশ, যদুন মখলুক আল্লাহ তাআলা ফয়দা গইজ্জে, বেগ্গুন অইলদে গাইরুল্লাহ, আল্লাহ অইলদে আল্লাহ। আল্লাহ ছাড়া বেগ্গুন কি যা? গাইরুল্লাহ। তইলে হনো মানুষ যদি গাইরুল্লাহরে হঅদ্দে অইলে, আঁত্তু উগ্গুয়া ফোয়া ন অদ্দে বউত দিন অইয়ার গই, আঁরে উগ্গুয়া ফোয়া দঅ না, এন হঅদ্দে অইলে শিরিক গুনাহ অইবো নাকি ন অইবো যে? বাইচ্চা দঅনর মালিক হন? يهب لمن يشاء إناثا ويهب لمن يشاء الذكور أو يزوجهم ذكرانا وإناثا ويجعل من يشاء عقيما। ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, মরতফুয়া দঅনর মালিক আল্লাহ, মাইয়াফুয়া দঅনর মালিক আল্লাহ। আবার হনো হনো ঘরর মাঝে বেগ্গুন মাইয়াফুয়া দঅনর মালিক আল্লাহ। আবার হনো হনো ঘরর মাঝে বেগ্গুন মরতফুয়া দঅনর মালিক আল্লাহ। আল্লাহ চাদ্দে অইলে আবার হনো ঘরর মাইয়াফুয়াদ্দে মরতফুয়ারে দুনুজনরে বাজা বানাই রাখিত ফারে, সুবহানাল্লাহ। বেগ্গুন হার খেলা যে? আল্লাহর। শক্তি অইলদে বেগ্গুন আল্লাহর। এর ভিতরে যদি হনো মানুষ, এই মানুষে বাইচ্চা দিত ফারে, মানুষে ফুয়াইন দিত ফারে, মানুষে রিজিক দিত ফারে, মানুষে মানুষরে বাঁচাইত ফারে, মানুষে মানুষরে ফরান দিত ফারে, মানুষে মানুষরে হায়াত মউত দিত ফারে, এন হইয়েরে যদি হনো মানুষ যদি আকিদা বিশ্বাস রাখে দে অইলে, তইলে ও মুসলমানর মাইয়াফুয়া মরতফুয়া, যে হাম্মিন আল্লাহর বন্দার দ্বারা হনো সম্ভব নয়, ইনর মাঝে আল্লাহর সাথে আঁই এদ্দে অনে বন্দারে শরিক গরাইলাম, নাউজুবিল্লাহ। শিরিক গুনাহ, মারাত্মক গুনাহ, একেবারে আমলনামারে ধ্বংস গরি ফেলায়। ইন অইলদে জাহেরি বাহিরি শিরিক, মেরা মুহতারাম দোস্ত বুজুর্গ। যে শিরিক গুনাত্তুন বাঁচিবল্লা হযরতে লুকমানে নিজর ফুজ্জিয়াইন্তরে নসিহত গইজ্জে, يا بني لا تشرك بالله إن الشرك لظلم عظيم। ও আঁর ফুজ্জিয়াইন অল, শিরিক গুনাহ ন গইজ্জো, আল্লাহর সাথে শরিক ন গইজ্জো, শিরিক গুনাহ ন গইজ্জো। শিরিক গুনাহ যিয়ান আছে, পৃথিবীর জমিনর মধ্যে যেদুন জুলুমি গুনাহ আছে, সবচাইতে বেশি বড় জুলুমি গুনার নাম অইলদে শিরিক গুনাহ। বেশি বড় গুনাহ, বেশি বড়, বেশি ডঁর জুলুম। এতল্লাই মেরা মোহতারাম দোস্ত বুজুর্গ, জাহিরি বাহিরি শিরিক গুনাত্তুন আঁই এদ্দনে বাঁচি থাইক্কুম। হাবনর মালিক আল্লাহ, ফালনর মালিক আল্লাহ, মারনর মালিক আল্লাহ, শান্তি অশান্তির মালিক আল্লাহ, জন্নত এদ্দে জাহান্নাম ফায়সালা গরনর মালিক আল্লাহ, তুয়াঙ্গর বানানোর মালিক আল্লাহ, গরিব বানানোর মালিক আল্লাহ, মা হারা বানানোর মালিক আল্লাহ, বাফ হারা বানানোর মালিক আল্লাহ। পৃথিবীর জমিনর মধ্যে যেদুন আল্লাহর সাথে সম্পর্ক বন্দার সাথে হনোদিন মুমকিন ন, হনোদিন সম্ভব ন, এন্দিল্লা জিনিসর সাথে আল্লাহর সাথে শিরিক গুনাত্তুন আঁই এদ্দনত্তুন বাঁচি থাকা ফরিবো। ইবা অইলদে জাহিরি বাহিরি শিরিক, আর উগ্গুয়া আঁই এদ্দনে ন জানি ফান শিরিক, বুঝি ন ফারি ফান শিরিক। ইবা অইলদে মনে মনে মন কেলা হন মনর শিরিক। ইবা মনর শিরিক, নফসর শিরিক, নিজর নফসর এত্তেবা গরন। কিতাব অলা ফরমার, মেরা মোহতারাম দোস্ত বুজুর্গ, নিজর নফসর মাধ্যম দিয়োরে শিরিক গুনা গরা যা। ও মুসলমানর মাইয়াফুয়া মরতফুয়া, আল্লাহর ফরজ এবাদতর মোকাবেলার মাঝে আঁই এদ্দনে যদি নফসর এত্তেবা গরিদ্দে অইলে, ফজরর আজান দনর ফরে আঁই এদ্দনর ফরজ অইলদে উডিয়োরে নামাজ ফরি যন। ওয়াজিব অইলদে সুন্নতে মুআক্কাদা, ওয়াজিবুল কুরব, ওয়াজিবর হাছাহাছি মসজিদত আইয়েরে জমাতর সাথে নামাজ ফরন। ও মুসলমানর মাইয়াফুয়া মরতফুয়া, বিনা জরুরতে জমাত ছাড়ি ন দন, এন্দিল্লা নামাজর আজান ফুননর ফরে আঁই এদ্দনে যদি মন চাই জীবন হাডাইতো যাই, মন মতো চইলতো যাই, হম্বলর তলত্তুন যদি বাইর অই ন ফারি, দোয়ানর সিডত্তুন যদি বাইর অই ন ফারি, তিন রাস্তার মুয়াত্তুন যদি বাইরে আই ন ফারি, গফ গুজার গরিদ্দে ইন্তুন আই ন ফারি, বিবি বাইচ্চা লইয়েরে, ফুয়া লইয়েরে খেলা হাইদ্দে ইন্তুন আই ন ফারি, তাইলে বুঝা যার আল্লাহর ফরজ এবাদতর মোকাবেলার মধ্যে অনে অনর নফসর এত্তেবা গইজ্জন। আল্লাহর ফরজ এবাদতর মোকাবেলা নিজর নফসর এত্তেবা গরন, ইয়ান এক্কান বলে শিরিক গুনা। আল্লাহ হদ্দে মসজিদত য, নফসে হদ্দে ন যাইস। তাইলে আল্লাহ যাইতে হদ্দে ইয়ানর মোকাবেলা গরির মানে আল্লাহর সাথে গদ্দারি ন দে? আল্লাহ হইদে আল্লাহর এত্তেবা গরিবল্লা। এহন আঁই এত্তেবা গরিদ্দে হার? নফসর। আল্লাহ হইদে আল্লাহরে মানিবল্লা। ইয়া আইয়ুহাল্লাযীনা আমানু আতিউল্লাহা ওয়া আতিউর রাসূল। আল্লাহর এতাআত গরো, রসুলর এতাআত গরো, উলিল আমরর এতাআত গরো। আর ফজরর আজান দনর ফরে, মাগরিবর আজান দনর ফরে, এশারর আজান দনর ফরে, আল্লাহ হইদে কি আঁই এদ্দনরে আল্লাহর এত্তেবা গরিবল্লা, মসজিদত আই নামাজ ফরিবল্লা। ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, আঁই এদ্দনর নফস অনুযায়ী নফসর এত্তেবা গইত্তো যাই আঁই এদ্দনে আল্লাহর সাথে শিরিক গুনা গরির, নাউজুবিল্লাহ। আল্লাহর এত্তেবার মোকাবেলার মাঝে নফসর এত্তেবা গরন, হাযা শিরকুম মিনাশ শিরকাত। শিরিক গুনা অলর ভিতরে আরেক্কান শিরিক, নিজর নফসর এত্তেবা। তইলে মেরা মোহতারাম দোস্ত বুজুর্গ, ফর্দানশীন মা বোনাইন অল, আঁই এদ্দনে জানিতাম দে গায়রুল্লাহরে সইজদা দন শিরিক গুনা। আল্লাহ যিন ফারে ইন গায়রুল্লায়ে ফারে হইয়েরে গায়রুল্লাহর এত্তেবা গরন ইয়ানরে শিরিক গুনা মনে গইজ্জে। মাজারত যাইয়েরে ফুয়াইন চন, মাজারত যাইয়েরে মাইয়াফুয়া চন, মরতফুয়া চন। হিন্দুর মতো, খ্রিস্টানর মতো, ইহুদি অলর মতো, বৌদ্ধিন অলর মতো ধর্ম হারা যুন আছে, ইসলাম ধর্ম ছাড়া। ইনে যেন্দিল্লা গাছ ফুজে, বাঁশ ফুজে, ফানি ফুজে, বেল ফুজে, সূর্য ফুজে, চান ফুজে। ইনে যেন্দিল্লা আল্লাহ ছাড়া গায়রুল্লাহরে সইজদা দে, আঁই এদ্দনে মনে গরি শুধু ইন শিরিক গুনা। ও মুসলমানর মাইয়াফুয়া মরতফুয়া, আজিও তো মনে গরিবা, আঁই এদ্দনর নফসর এত্তেবার ভিতরে শিরিক গুনা আছে, নাউজুবিল্লাহ। এতল্লাই মেরা মোহতারাম দোস্ত বুজুর্গ, আল্লাহ হদ্দে, ومن يشرك بالله فقد حرم الله عليه الجنة। হনো মানুষ যদি আল্লাহর সাথে শিরিক গুনা গরেদ্দে অইলে, শরিক গরেদ্দে অইলে আল্লাহর সাথে, আল্লাহ হদ্দে মানুষ ইবা ইন্তুন ফিরিয়রে মওত গরি ন ফারে দে অইলে, এদ্দুর মাঝে মরি গিয়ে দে অইলে, এ আল্লাহর বান্দার আমল ধ্বংস অইবো দে অইবো, আল্লাহর বান্দার ঠিকানা অইলদে জাহান্নাম, জান্নাত হারাম গরি দিয়ে, নাউজুবিল্লাহ। তইলে আমল যত বড় অইবো গই, 30 বছর তবলিগর চিল্লা, 12 বছর জমাত, 12আন বছর মাদ্রাসার মধ্যে বছরে চিল্লা দিয়ো। মাওলানা সাব বনি গিয়ে গই। কোরবান গইজ্যুম রে মোহতারাম দোস্ত বুজুর্গ। অনর মতো বলি গরু হনো কিয়ে কোরবান দিত ন ফারে। অনর মতো বলি মোষ, অনর মতো বলি দুম্বা, বলি ভেড়া, বলি উট, বলি ছাগল হনো কিয়ে দিত ন ফারে। অনর গরুর মিক্কা মানুষ অলে চাই চাইয়েরে রেশ্যা ফেলাইয়ে, এত বড় গরু কেন কোরবানি দে। ও মেরা মোহতারাম দোস্ত বুজুর্গ, কোরবানির এবাদতত্তুন অনত্তুন হনো গফলতি নাই। সদকা খায়রাতর মতো এবাদতত্তুন আর হনো গফলতি অনত্তুন ফা ন যা। সদকা গরার মিক্কা চাইলেও অনরে আগে ফা যা। কোরবানর ময়দানত চাইলেও অনর গরু ডঁর দেহা যা। তবলিগিওয়ালারে মেহমানদারি গরা দেখিলেও অনর ইয়ান বড় দেহা যা, বেশি দেহা যা। ও দুনিয়ার মুসলমানর মাইয়া ফোয়া মরতফোয়া, যেদুন নেক আমল আছে, হনো নেক আমল বাদ নাই, সমস্ত নেক আমলর তালিকা আছে, কিন্তু ভিতরে ভিতরে শিরিক গুনাহ আছে, নাউজুবিল্লাহ। হয়তো অনর আমলনামা মুহূর্তর ভিতরে খতম অই গিয়ে। তাইলে মানুষ যত নেক আমল গরিবো গরো, আমল ইনরে মুহূর্তর ভিতরে ধ্বংস গরি ফেলাতে কিছু মেডিসিন আছে। এর ভিতরে 1 নম্বর মেডিসিন কি ফাইয়ে যে? শিরিক গুনাহ গরন। আল ইশরাকু বিল্লাহ, আল্লাহর সাথে শরিক গরন, শিরিক গুনাহ গরন। ইয়াদ গইজ্জন আঁই হাজির আলিম, সাতটান আমলে মানুষ অলর আমলনামা কি গরি ফেলা? ধ্বংস গরি ফেলা। এরপরে 2 নম্বর, মেরা মোহতারাম দোস্ত বুজুর্গ, পর্দানশীন মা বোনাইন অল, আঁই এদ্দে অনর আমলনামা ধ্বংস গরি ফেলাইবো দে আমল অলর ভিতরে 2 নম্বর আমল, ওয়াল কুফরু বিল্লাহ, কুফরি আমল গরন। যার আমলনামার ভিতরে কুফরি আমল ফা যাইবো, শিরিক গুনাহ মানি আল্লায় গরি ফারে দে হাজর মাঝে আরেকজনরে শরিক গরন। আর কুফরি গুনাহ মানি আল্লাহর সাথে গাদ্দারি গরন, ইনকার গরন। আল কুফরু বিমানা ওয়াল ইনকার। তাইলে মেরা মোহতারাম দোস্ত বুজুর্গ, যার আমলনামার মাঝে 2 নম্বরর মাঝে কুফরি গুনাহ ফা যাইবো, গাদ্দারি গুনাহ ফা যাইবো, অমাইন্যর গুনাহ ফা যাইবো। এ কুফরির গুনার হারনে মানুষ অলর আমলনামা যিয়ান আছে ইয়ান ধ্বংস অই যাইবো। এবার আঁই এদ্দে অনত্তুন যদি কুফরি গুনাহ যদি বুঝিতে মনে হয়, ও মুসলমানর মাইয়া ফোয়া মরতফোয়া, হনো মানুষ যদি আল্লার দিয়া ফরজর যদি ইনকার গরেদ্দে অইলে মানুষ ইবা কুফরি গুনাহ গরি ফেলাইয়ে, নাউজুবিল্লাহ। ও বললে আল্লারেও মানে ঠিক আছে, ফরে আরেকবারে শরিক গরেদ্দে, ইবা অইলে শিরিক গুনাহ। ইবা অইলে সরাসরি আল্লার দিয়া বিধানরে অস্বীকার গরন, ইনকার গরন। কুফরি গুনাহ মানে কি গুনাহ যে? ইনকারি গুনাহ, অস্বীকার গরন। এতল্লা মেরা মোহতারাম দোস্ত বুজুর্গ, পর্দানশীন মা বোনাইন অল, ও মুসলমানর মাইয়া ফোয়া মরতফোয়া, এই কুফরি গুনাহ অলর ভিতরে আঁই এদ্দে অনর কিতাব অলে এক্কান ছোটখাটো গুনাহ দেহার। আঁই এদ্দে অনে জানি দে, নামাজ ফাঁচ ওয়াক্ত ফরজ। হনো মানুষ যদি হনো ওয়াক্তরে অস্বীকার গরেদ্দে অইলে মানুষ ইবা কাফের অই যাইবো। হজর ময়দানর মাঝে যাইয়েরে আবার হজ গরিয়েরে আইত ফারে দে উদুন টিঁয়া থাকেদ্দে অইলে হজ গরন্নান ফরজ, অস্বীকার গরেদ্দে অইলে কাফের বনি যাইবো। জাকাত শর্ত শরায়েত ফা যাদ্দে অইলে, জাকাত দিয়া ফরেদ্দে অইলে বান্দা ইবাত্তুন জাকাত দন্নান ফরজ। হনো মানুষ যদি জাকাতরে যদি ইনকার গরেদ্দে অইলে মানুষ ইবা কাফের অই যাইবো, নাউজুবিল্লাহ। ও দুনিয়ার মুসলমান অল, শুধু জাকাতরে অস্বীকার গইল্লে কুফরি গুনাহ দে ন। শুধু নামাজর ফরজ বিধানরে অস্বীকার গইল্লে শুধু কুফরি গুনাহ হামা যা দে ন। আঁই এদ্দে অনর ঘরর ভিতরে এন হনো ঘর নাই, যে ঘরর ভিতরে কুফরি গুনাহ নাই। এ কুফরি গুনাহ অলর ভিতরে এক্কান কুফরি গুনাহ কি হইত ফারো না? আঁই এদ্দে অনর ঘরর ভিতরে মানুষ মারা যা নে নাকি ন যা? মানুষ মারা যা না যে? বউ মারা গিয়ে, বউ মারা গিয়ে, জামাই মারা গিয়ে, ফোয়াইন মারা গিয়ে, মা বাপ মারা গিয়ে, একজন একজন মারা যাদ্দে অইলে মানুষ অল হাঁদে নে নাকি ন হাঁদে? ও দুনিয়ার মুসলমানর মাইয়া ফোয়া মরতফোয়া, আল্লার নবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম দুনিয়ার জমিনত্তুন যেত্তে এন্তেকাল অইয়ে, যেত্তে মারা গিয়ে, মারা যঅনর ফরে ফরে হযরতে বেলালর হাছে খবর গিয়ে, হযরতে আলীর হাছে খবর গিয়ে, হযরতে আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহুর হাছে খবর গিয়ে, হযরতে ওমরুল ফারুক রাদিয়াল্লাহু তাআলা আনহুর হাছে খবর গিয়ে, আশারায়ে মুবাশশারাত, 10 জন জান্নাতর সার্টিফিকেট ফাইয়ে দে এন্দিল্লা দামি দামি সাহাবায়ে কেরাম অক্কলর হাছে খবর গিয়ে। ও ফর্দানশীন মা বোনাইন, আঁই এদ্দনত্তুন মহব্বত থাকিলেও হযরতে আবু বকরর মহব্বতরে যদি 1000 ভাগ গরা যায়, আঁই এদ্দনর মহব্বত বেগ্গুন দিলেও এক ভাগ মহব্বতর সমান ন অইবো। সুবহানাল্লাহ। এন্দিল্লা পেয়ারা নবীরে দুনিয়ার জমিনত্তুন হারানোর ফরে হযরতে আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহুয়ে হান্দে। সমস্ত সাহাবায়ে কেরাম অক্কল হান্দে, মেরা মোহতরম দুস্ত বুজুর্গ। কিতাবওয়ালা ফরমাদ্দে, হনো সাহাবা আওয়াজ দিয়রে হাঁদানি বাইর ন গরে, সুবহানাল্লাহ। আওয়াজ দি হনো সাহাবা হাঁদানি বাইর ন গরে। কিন্তু মেরা মোহতরম দুস্ত বুজুর্গ, আঁই এদ্দনর ঘরর মাঝে জামাই মারা গেলে বউ হাঁদে, বউ মারা গেলে জামাই হাঁদে, মা মারা গেলে বাপ হাঁদে, বাপ মারা গেলে মা হাঁদে। ফুজ্জিয়াইন মারা গেদ্দে অইলে মা বাপ হাঁদে, মা বাপ মারা যাদ্দে অইলে ফুজ্জিয়াইন হাঁদে। ও মুসলমানর মাইয়াফুয়া মরতফুয়া, আঁই এদ্দনে যিবা বড় আওয়াজ দিয়রে হাঁদি, এ হাঁদানির হারনে, বড় আওয়াজর হারনে আঁই এদ্দনরে বলে কুফরির মিক্কা ঠেলি দে, নাউজুবিল্লাহ। হাঁদন্নান অইলদে কুফরি আমল। ও মুসলমানর মাইয়াফুয়া মরতফুয়া, হাঁদিত ফারিবা যে হাঁদার মধ্যে আওয়াজ নাই। সাহাবায়ে কেরাম অক্কলে যেন্দিল্লা আওয়াজ ছাড়া হাইন্দে, আঁই এদ্দনে আওয়াজ ছাড়া হাঁদিত ফাইজ্জুম। আওয়াজ দিয়রে হাঁদিদ্দে অইলে এন ঘর আছে, যে ঘরর মাইয়াফুয়াইন্দে বিলাক ধইজ্জে দে, বিলর মাঝে ফইজ্জন্ত ফুনা যার নাকি ন যার? বিলাক, বিলাক, বিলাক মানি বিলর মাঝে ফুনা যন। বিলাক ধরে হঅদে ইবার মানা অইলদে বিলর মাঝে ফুনা যন। ন হাঁদে দে হনো ঘর আছে নে? ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, শুধু নমাজরে ইনকার গইল্লে, শুধু জাকাতর হজরে ইনকার গইল্লে কাফের হোয়া যা দে ন, কুফরি গুনা গইজ্জে হোয়া যা দে ন। আঁই এদ্দনর ঘরর ভিতরে বড় আওয়াজ দি দিয়রে মাইনষে ফুনা ফান গরি গরি হাঁদিদ্দে, ইয়ানও বলে এক্কান কুফরি। এ আমল ইয়ান যদি ন ছাড়ি যদি বারবার গরাত থাকে দে অইলে হনো সমাজর ভিতরে, হনো ঘরর ভিতরে, ও সমাজর দায়িত্বশীল, সমাজর জিম্মাদার ইমাম অল, খতিব অল, মুফতি সাহেব অল, মুহাদ্দিস সাহেব অল, এ আমল্লান যদি মানুষরে তালিম ন দি যদি মানুষ বারবার হাঁদাত থাকে দে অইলে বড় বড় আওয়াজ দি দি, ফলানার মাঝে বাপ মারা গিয়ে দে, যেরফুয়াইন হাঁদেদ্দে, গাঁডার দুয়ারে আগিয়ো, কিয় বেফরদা, কিয় ফরদা, হারো আওয়াজে একেবারে মসজিদর ভিতরে ফইজ্জন্ত মাইয়াফুয়াইন্দর আওয়াজ আয়ে। ও মা, অনরে হনো ন হাঁদিবল্লা হঅদ্দে ন, হাঁদনর এজাজত আছে। বড় আওয়াজ দিয়রে হাঁদন, ইয়ানও বলে এক ধরনর কুফরি গুনা, নাউজুবিল্লাহ। এ আমল ইয়ান যদি আঁই এদ্দনর আমলনামাত থাকে দে অইলে, আঁই এদ্দনর আমলনামা যিয়ান আছে, ইয়ান বলে ধ্বংস অই যাইবো, নাউজুবিল্লাহ। হন ফাইজিয়া? আমলনামা ধ্বংস গরি ফেলা দে সাতটান আমলত্তু 1 নম্বর কি? 2 নম্বর কুফরি গুনা। মেরা মোহতরম দোস্ত বুজুর্গ, ফর্দানশীন মা বোনাইন অল, এরফরে 3 নম্বর গুনা, ও মুসলমানর মাইয়াফুয়া মরতফুয়া, রিয়াকারি গুনা। আর রিয়া, মানুষ অলরে দেহাইবার নিয়তে হনো আমল গরন। হনো মানুষর এবাদতর ভিতরে যদি রিয়া থাকে দে অইলে রিয়া ইয়ান এত মারাত্মক। অনর আমলনামার ভিতরে রিয়া ফা যাদ্দে অইলে মুহূর্তর ভিতরে অনর আমলনামা ধ্বংস অই যাইবো। রিয়া মানি মাইনষরে কি গরন যে? দেহন, দেহন, দেহাইবার নিয়তে। قال رسول الله صلى الله عليه وسلم: من صام يرائي فقد أشرك، ومن تصدق يرائي فقد أشرك، ومن صلى يرائي فقد أشرك. আল্লাহর নবী হাদিসর মধ্যে ফরমার, হনো মানুষ যদি নমাজ ফইজ্জে দে মানুষরে দেহাইবল্লা, বড় এক্কান শিরিক গুনা গরি ফেলায়। আর হনো মানুষ যদি সদকা গইজ্জে দে মানুষ অলরে দেহাইবল্লা, বড় এক্কান শিরিক গুনা গরি ফেলায়। হনো মানুষ যদি এন্দিল্লা আল্লাহর রাস্তার মাঝে দান গইজ্জে, সদকা হায়রাত গইজ্জে, রোজা রাইক্কে, রোজা রাইক্কে দে মানুষরে দেহাইবল্লা, অদে এই মানুষরে দেহাইবার নিয়তে রোজা রাইক্যে দে ইয়ানে মানুষ ইবার আমলনামা যিয়ান আছে ইয়ান ধ্বংস অইবো দে অইবো। মানুষ ইবার আমলনামার মাঝে এক্কান বড় শিরিক গুনাহ লেখা অই যাইবো। রিয়ার ভিতরে শিরিক গইল্যে। মেরা মুহতারাম দোস্ত বুজুর্গ, ও ফর্দানশীন মা বইনাইন অল, মানুষ অলরে দেহাইবার নিয়তে যদি আঁই এদ্দে অনত্তুন হনো এবাদত গরা ফরে, ও আল্লার বন্দা, এবাদত ইয়ান গরনত্তুন আর ন গরন্নান বেশি বেহতর অইবো। যেই গুনার ভিতরে রিয়াও ফা যা, সুমা, মানুষ অলরে দেহাইবার নিয়তে, ফুনাইবার নিয়তে, আমল ইয়ানে অনর আমলনামা ধ্বংস গরিবো দে গরিবো। এ আমল ইয়ানর হারনে দুসরা এক্কান শিরিক গুনার মাঝে শামিল অই যাইবো। আমল বেগ্গুন দেহাইবল্লা হারে যে? কোরবান হাল্লা? আঁরা কোরবান গরিবার সময় দে হই দে ফলানল্লা কোরবান দি দে। নূর মোহাম্মদল্লা, দিল মোহাম্মদল্লা, শুক্রল্লা, আবু বক্কর সিদ্দিকল্লা, কি হয় দে, ওমর আলীল্লা কোরবান দি দে। কোরবান কি ওমর আলীল্লা নাকি হাল্লা? আল্লাল্লা। হার ফক্কত্তুন? ওমর আলীর ফক্কত্তুন। খুব খেয়াল রাইক্যন। বান্দার ফক্কত্তুন কোরবান দিয়া ফরে দে আল্লাল্লাই। আঁরা হই দে ফলানাল্লা কোরবান দি। ফলানাল্লা কোরবান অইত ফারে, কোরবান অইবো দে আল্লাল্লাই। বাদ বাকি ফক্কত্তুন অইত ফারে দে, ইবা অইলে ব্যক্তি। হার ফক্কত্তুন? দাদা, নানা, নানি, রসুলর ফক্কত্তুন, সাহাবায়ে কেরাম অক্কলর ফক্কত্তুন, হ্যাঁ, গরিব মানুষ অক্কলর ফক্কত্তুন, যারা কোরবান দিত ন ফারে, বেগ্গুনর ফক্কত্তুন উগ্গুয়া কোরবান গরির হাল্লা? আল্লাল্লা। তইলে কোরবান আল্লাল্লা, বান্দার ফক্কত্তুন আল্লাল্লা কোরবান অয়। তইলে আল্লাল্লা এবাদত গরা ফরেদ্দে, যদি বান্দারে দেহাইবার নিয়ত অই যার গই দে অইলে, এর ভিতরে এক্কান মারাত্মক দুয়ান গুনাহ, এক্কান অইলে রিয়াকারির গুনাহ, আমলনামা ধ্বংস গরিবো দে গরিবো, আর এক্কান লাস্ট অইতো যাইয়েরে শিরিক গুনাহ লাগি যার গই, নাউজুবিল্লাহ। এতল্লা মেরা মুহতারাম দোস্ত বুজুর্গ, ফর্দানশীন মা বইনাইন অল, হনো মানুষ যদি মানুষ অলরে দেহাইবার নিয়তে যদি দান গরেদ্দে অইলে, সদকা খায়রাত গরেদ্দে অইলে, মানুষ অলরে দেহাইবার নিয়তে সদকা খায়রাত গরেদ্দে অইলে, রোজা রাকেদ্দে অইলে, মানুষ অলরে দেহাইবার নিয়তে যদি নমাজ ফরেদ্দে অইলে, এ মানুষ ইবার আমলনামা ধ্বংস অইবো দে অইবো। 2 নম্বরর মাঝে মানুষ ইবার আমলনামার মাঝে এক্কান শিরিক গুনাহ শামিল অই যাইবো, নাউজুবিল্লাহ। যে শিরিক গুনাহ মানুষ অলরে জন্নতত যন্নান হারাম গরি দে, জাহান্নামরে ওয়াজিব গরি দে, নাউজুবিল্লাহ। এতল্লা মেরা মুহতারাম দোস্ত বুজুর্গ, নমাজ ফরিদ্দে আল্লারে দেহাইবল্লা, তবলিগ গরিদ্দে আল্লারে দেহাইবল্লা, আঁই দান গরিদ্দে আল্লারে দেহাইবল্লা, সদকা গরিদ্দে আল্লারে দেহাইবল্লা, সহযোগিতা গরিদ্দে আল্লারে দেহাইবল্লা, খেদমত গরিদ্দে আল্লারে দেহাইবল্লা, রোজা রাকিদ্দে আল্লারে দেহাইবল্লা, আর ওয়াজ মাহফিল কায়েম গইজ্জি দেও আল্লারে দেহাইবল্লা। ইন বেগ্গুনর নিয়ত যদি ঠিক থাকে দে অইলে তোঁয়ার আমলনামা ফরিষ্কার, আর না হয় এই 3 নম্বর আমল ইয়ানর হারনে তোঁয়ার আমলনামা ধ্বংস অই যাইবো। হন গিয়ে? 1 নম্বর শিরিক গুনাহ গরন, 2 নম্বর কুফরি গুনাহ গরন, 3 নম্বর রিয়া, মানুষরে দেহাইবার নিয়তে আমল গরন, 3 নম্বর। 4 নম্বরর মাঝে মেরে মোহতরম দোস্ত বুজুর্গ, এহসান জিতলানা। ও মুসলমানর মাইয়াফোয়া মরতফোয়া, মানুষ অলরে এহসান গরনর ফরে কুঁড়া দন, ইয়ান দেহাই দন। তিন মুয়ার মাঝে যেঁত্তে হজিয়া উইট্যে, মানুষ অল মুনত্তু বিয়াগ্গুনর মুনত্তুন জাহের গরি দন। ও দুনিয়ার মুসলমানর মাইয়াফোয়া মরতফোয়া, আঁই দনে যদি এন্দিল্লা নেক আমল গরনর ফরে যদি আবার কুঁড়া দিদ্দে অইলে, কুঁড়া দিয়া ফা যাদ্দে অইলে, দেহাই দিয়া ফা যাদ্দে অইলে, অনে যত বড় মুহাদ্দিস সাহেব অইবক, যত বড় মুফতি সাহেব অক না কেন, যত বড় মুফাসসির সাহেব, যত বড় তবলিগিওয়ালা, যত বড় মাস্টার, যত বড় ইঞ্জিনিয়ার, যত বড় ডাক্তার, যেন্দিল্লা সাব হইজ্জা মানুষ অইবক, ইবার মুখত্তুন হতা ইয়ান দেহাই দনর ফরে ফরে তোরে অমুকর মাঝে এন গইজ্জিলাম, মুসিবতত ফইজ্জিলি তোরে এন গইজ্জিলাম, বেরামত ফইজ্জিলি তোরে সহযোগিতা গইজ্জিলাম, হাসপাতাল লইয়া দিলাম, তোরে মুসিবতত্তুন আঁই বাঁচাই লইলাম। এন্দিল্লা হতা দই, অনে এহসানর কুঁড়া দনর নিয়তে জবানত্তুন বাইর গইজ্জো দে অইলে, সঙ্গে সঙ্গে অনর আমলনামা ধ্বংস অই যাইবো, নাউজুবিল্লাহ। কেনগরি ধ্বংস অইবো? কিতাবর মাঝে এক্কান দলিল দেহাই দি, কোরআনে কারিমত। হদে ছড়ার মাঝে হনো হনো সময় ফাত্তর দেহা যা। কি দেহা যা? ফাত্তর। ফরিষ্কার ন দে? ছড়ার ফাত্তর তেলতেইল্লা। কে ফানি চলার থাকে, ছড়াত্তু ফানি আর থাকে, অথবা ধুলা বালু ন ফরে। কিন্তু আতিক্কে যদি হনো হারণে যদি ঢল ভাইঙ্গে দে অইলে, হাইন্দা ভাইঙ্গে দে অইলে, ফাত্তরর উঅরে হনো সময় কি ফরে? বালু ফরে। আবার যদি উগ্গুয়া আঁত আঁত ঝর আইস্যে দে অইলে, এডে ফাত্তরর উঅরে বালু ন, ধুলা সিল্লি ইয়ানত্তু ফরিষ্কার গরি ফেলায়। অর্থাৎ ফাত্তর আগর মতো কি অই যাগই? তেলতেলে। ইয়া মেরে মুহতারাম দোস্ত বুজুর্গ, আল্লাহ তাআলা কোরআনে কারীমর মধ্যে ফরমার, كالذي ينفق ماله رئاء الناس ولا يؤمن بالله واليوم الآخر فمثله كمثل صفوان عليه تراب فأصابه وابل فتركه صلدا لا يقدرون على شيء مما كسبوا. ও দুনিয়ার মুসলমানর মাইয়াফোয়া মরতফোয়া, আল্লাহ তাআলা কুদরত জাতে পাকর মাধ্যম দিয়রে আয়াত দনর উগ্গুয়া ফাত্তর মেসাল দিয়রে কোরআনে কারীমর মাঝে বুঝার। এ ফাত্তরর উঅরে আগে কিচ্ছু ন আছিল, আবার হাইন্দা ভাঙিয়রে মেডি জইম্মে। আবার যদি ঢল আইস্যে দে অইলে, ঝর দিয়ে দে অইলে, ফানি গিয়ে দে অইলে, ফাত্তরর যেন্দিল্লা ধুলা বালুও ন থাকিবো, ফাত্তর তেলতেলে অই যাইবো। আয়াত দন এন্নে আমল গরনর ফরে তিন রাস্তার মুহাম্মদে বেহলত ফইজ্জার আর মুসিবতত ফইজ্জার, যেত্তে তুঁই জাহের গরিবা, এ জাহের গরিবারে শরম দনর ফরে ফরে, দেহাই দনর ফরে ফরে, তুঁই গইজ্জো দে আমল ইন বেগ্গুন বরবাদ অই গিয়ই, এনগরি বরবাদ অই গিয়ই, এনগরিয়রে ফরিষ্কার অই গিয়ই, যেন্দিল্লা ফাত্তরর উঅরে বালু ন থাকিলে যেন্দিল্লা ফরিষ্কার অই যাইবো, এন্দিল্লা তোঁয়ার আমলনামা ফরিষ্কার অই গিয়ই। আর কিচ্ছু নাই এরে। আমলনামা সব আছিল। ও দিন্নে ঝর দিয়ের আর বাতাস বারার, বাতাস যেত্তে তেরফাল উড়াই লইয়ার গই, ডান্ডাহর নূর মোহাম্মদ আইয়েরে তেরফালে চিবি ধইজ্জে। রাস্তার মাঝে যেত্তে হজিয়াই দিয়ে, হদে ইনরে গিয়া কি হদে ফায়দা গরি, হনো ফায়দা গিয়া লাভ নাই হদে। এদিন হদে বাতাসে তেরফাল উড়াই লইয়ার গই দে, আঁই হদে চিবি দিলাম দিয়া, ঘরগান লামি যার গই, আঁরে হদে চিবি দিলে, ইনত্তু হনো কি নাই, হদে গিন ফিত্তা নাই, হদে এহসান গইজ্জে দে, ইনর গিয়া হনো গিয়া নাই হদে। এন হইয়েরে, ইতার মনশা লইয়েরে, ইতে জিনিস জাহের গরি ফেলাই। হদে জাহের গইত্তে দেরি, তোঁয়ার আমলনামা ধ্বংস অইতে দেরি নাই। খালাস, তুঁই ইয়ান ফাই ফেলাইয়ো, যিয়ান চাইয়ো ইয়ান ফাই। মাইনষে হইবো তো, "ওয়াহ, মাশাআল্লাহ, তুই বউত কিছু গইজ্জস। এজুন গরনর ফরেও, ইতে তোর কি হদে ফিট ভাত দে, দেহন নিয়া।" তো তোর মকসদ অইলদে মাইনষর মুনত্তু হইলে মাইনষে এইল্লা এক্কান হতা হইয়েরে ইতারে ঘাইল গরিবো, গইজ্জে তো, ফাইয়্যে তো। তোঁয়ার ইয়ান তুঁই ফাইয়্যো তো, তুঁই যিয়ান চাইয়ো, চাহিদা ইয়ান ফাইয়্যো তো। এতল্লা মেরে মুহতারাম দোস্ত বুজুর্গ, ফর্দানশীন মা বোনাইন অল, এ এহসান জিতলান, এহসানর কুড়া দন, বদলা দন। তুই আঁরে এন গইজ্জস, আঁই তোরে এন গইজ্জি। আঁই তোর অমুক জাগার মাঝে এন গইজ্জি, তোর অমুক জাগার মাঝে সহযোগিতা গইজ্জি, আঁই নয়তো ঘর বাঁধি ন ফাইত্যে, আঁই নয়তো অফিস বাঁধি ন ফাইত্যে, আঁই নয়তো মসজিদ বাঁধি ন ফাইত্যা, মাদ্রাসা বাঁধি ন ফাইত্যা। আঁই হনো বইত্যা হষ্ট বিষ্ট গরিয়েরে তোঁয়ারারে গরি দিই বুলি তোঁয়ারা মানুষ বনিত ফাইজ্জো। ফুজ্জিয়াইন্দে মা বাবরে হঅদে ইন অইলে, ফুজ্জিয়াইন্দত্তু গিন ফিত্তা আইবল্লা হঅদে, ইনর মাঝে হনো কি ন আইবো, গুনাহ ন অইবো, আমলনামা ধ্বংস ন অইবো। আর আঁরা যিবা একজনরে একজনে দেহাই দিয়েরে, আর 10 জনর মুনত্তু আঁরে মাইনষে গম হউক, আঁই বেশি মাইনষরে ভালাই গরি, এ হতাগান বুঝাইবার নিয়তে যিনে হতম মাঝে এতে এহসান গইজ্জে দে ইয়ান দেহাই দে বলো। আল্লাহর কোরআনে কারীমর আয়াত অনুযায়ী, দুম বালু ন থাকে ফান, ধুলা বালু ন থাকে ফান, ফাত্তর যেন্দিল্লা ফরিষ্কার অই যাগই, আঁই দনে গইজ্জি দে আমল ইয়ান এন্দিল্লা ফরিষ্কার বনি যাইবোই, আর আমলনামার মাঝে কিছু ন থাকিবো। এতল্লা মেরে মুহতারাম দোস্ত বুজুর্গ, 4 নম্বরর মাঝে আয়াত দনত্তুন এন্দিল্লা মানুষ অলরে এহসানি গইজ্জি দে অইলে ইয়ানরে দেহাই ন দিয়া ফরিবো, কুড়া ন দিয়া ফরিবো। হওয়ান গিয়ে? 1 নম্বর, শিরিক ন গরন, 2 নম্বর, কুফরি ন গরন, 3 নম্বর, জি, 4 নম্বর, এহসান, এহসান জিতলান, এহসানর কুড়া দন। এরফরে 5 নম্বর মেরে মুহতারাম দোস্ত বুজুর্গ, তকব্বুরি। 5 নম্বর অইলদে তকব্বুরি ন গরন। তকব্বুরি গইজ্জি দে অইলে আয়াত দনর অহংকার, বড়াই, তকব্বুরিয়ানর কারণে আমলনামা যুন আছে ইন বলে ধ্বংস অই যাইবো। 5 নম্বর কি অইয়ে দে? তকব্বুরি ন গরন, অহংকার ন দাহন, ফখর ন দাহন, বড়াই ন দাহন। আল্লাহ তাআলা কোরআনে কারীমর মধ্যে ফরমান, ও দুনিয়ার মুসলমানর মাইয়াফোয়া মরতফোয়া, আল্লায় আয়াত দনরে এত তাকত দিয়ে, শক্তিশালী দিয়ে, আয়াত দনে বড় মানুষ বনি গিয়ে গই। وعباد الرحمن الذين يمشون على الأرض هونا وإذا خاطبهم الجاهلون قالوا سلاما। ও দুনিয়ার মুসলমানর মাইয়াফোয়া মরতফোয়া, আল্লায় অনরে পাওয়ারওয়ালা বানাইয়ে, শক্তিশালীওয়ালা বানাইয়ে, অনরে আলেম বানাইয়ে, মাদ্রাসার মুহতামিম বানাইয়ে, স্কুলর অনরে হেডমাস্টার বানাইয়ে, তবলিগর বড় জিম্মাদার বানাইয়ে, ডাক্তার অলর লিডার বানাইয়ে, মাস্টার অলর লিডার বানাইয়ে, ইঞ্জিনিয়ার অলর লিডার বানাইয়ে। আল্লায় অনর ভিতরে, সিনার ভিতরে কোরআনর এলম গলাই দিয়ে, হাদিসর এলম গলাই দিয়ে, অনরে ইমাম বানানোর যোগ্যতা দিয়ে, খতিব বানানোর কাবেল বানাই দিয়ে। আল্লায় অনরে খতিব বানাই দিয়ে, ওয়াইজ বানাই দিয়ে, আল্লাহ তাআলা অনরে মুফতি বানাই দিয়ে, মুহাদ্দিস বানাই দিয়ে, আল্লায় মুফাসসির বনিবার সুযোগ গরি দিয়ে। ও বন্দা, অনে যেহেতু এলমদার বনি গিয়ো গই, অনে যেহেতু দুনিয়াবি এলমদার বনি গিয়ো গই, লিডার বনি গিয়ো গই, অনর ভিতরে যেইল্লাই আইবো, এইল্লাই আইবো, মাছ মারি আইবো, গুদাম মাঝে হাজ গরি আইবো, ফেরাত থাকইয়া মানুষ আইবো, জালত থাকইয়া মানুষ আইবো, হনোদিন মাদ্রাসা ন উড়েদে মানুষ আইবো, হনোদিন স্কুলর বারান্দা ন দেখেদে মানুষ আইবো। ইবার হতার মাধ্যমে যদি তোঁয়ার দিলর মাঝে দাগা লাগে দে অইলে, তোঁয়ারে হতা হই ন জানে দে অইলে, তোঁয়ারে লেহাজ গরি ন জানে দে অইলে, তোঁয়ারে ইজ্জত গরি ন জানে দে অইলে, ও বন্দা, তোঁয়ারে দাগা দিয়ে দে, ইবার বদলার মাঝে তুঁই দাগা ন দিয়ো, ইবাত্তুন তুঁই বদলা ন লইয়ো, ইবারে হইবা দে قالوا سلاما। অর্থাৎ শান্তি গরি সালামতর সাথে জোয়াব দিবা, হাসি মাতি জোয়াব দিবা। ইতে ন জানে দে ইতারে এক্কান তালিম দিবা, আল্লায় তোঁয়ারে আল্লার প্রিয় হাছর বন্দা বানাই দিবো, সুবহানাল্লাহ। আল্লাহ তাআলা ফরমার, মোহতারাম দোস্ত বুজুর্গ, إنك لن تخرق الأرض ولن تبلغ الجبال طولا। ও মুসলমানর মাইয়াফোয়া মরতফোয়া, অনত্তুন ফইসা অইতে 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 ঘরর ভিতরে ন আঁডের, ব্যাংকত ন আঁডের, মাটির তলে ন আঁডের, জাগা জমিনর পাওয়ারওয়ালা, ধন সম্পদর পাওয়ারওয়ালা, ঘর বাড়ির পাওয়ারওয়ালা, অনত্তুন হনো জিনিসর কমতি ন আছিল, মেরা মোহতারাম দোস্ত বুজুর্গ। ও পর্দানশীন মা বোনাইন অল, অনে যত বড় হক না কেন, আল্লাহ হদ্দে আঁই বানাই দে পাহাড়ত্তুন আরো বেশি লাম্বা অই ন ফারিবে। এত উঁচল কোয়ালর, এত বাহাদুরি কোয়ালর, আঁই আল্লায় যে উঁচল উঁচল পাহাড় দিয়ে, এই উঁচল পাহাড়র হনোদিন তুই সমান অই ন ফারিবি। আর আঁই আল্লায় যে জমিন দিয়ি, জমিন ছিঁড়িয়রে ভাগ গরি তুই গলি গই ন ফারিবি। তুই যত বড় দামি হক না কেন। তার মানে তোর অহংকার তোরে তুলতে তুলতে আর পাহাড়ত্তুন আর হনো বেশি তুলি ন ফারিবো, অথচ পাহাড়র নিচে। আর অহংকার গইত্তে গইত্তে গইত্তে, তকব্বুরি বড়াই ইন গইত্তে গইত্তে হাসিল অইতে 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 তোঁয়ার অবস্থান দিল গিয়ে যে, তুঁই অদে হনো, কি হদে, আঁর জমিন ফাড়িয়েরে হনো অইন্য এক্কান নিচর তলার মাঝে আরেক তলাত যাগই ফাইত্যি ন, অদে তত্তু ওর তলাত থাকা ফরিবো দে, আঁই লই যাইলে তহন তুই মাটির তলে, কবরর তলে যাইতে অইবো। এতল্লা মেরা মোহতারাম দোস্ত বুজুর্গ, পর্দানশীন মা বোনাইন অল, আঁই এদ্দে অনর আমলনামা যুন আছে, ইনরে যদি ফরিষ্কার বানাইবল্লা চাইদ্দে অইলে, আমলনামা ইনরে সুস্থ রাখিবল্লা চাইদ্দে অইলে, এ আমলনামা ধ্বংস ন অওয়ান গরি যদি রাখিবল্লা চাইদ্দে অইলে, 5 নম্বরর মাঝে আঁই এদ্দে অনত্তুন অহংকারী, তকব্বুরি, বড়াই যুন আছে, উনরে বাদ দি ফেলা ফরিবো। الكبرياء ردائي। আল্লাহ হদ্দে অহংকার গরন, ফখর গরন, বড়াই গরন, একমাত্র হার হাজ? আঁই আল্লার হাজ। ইয়ান আঁই আল্লার চাদর, তুই ইয়ান লাকি টানাটানি দর? আল্লাহ হই ফারিবো নাকি ন ফারিবো? আল্লাহ হইবো যে কি, বন্দা, তুই কিলে কিলে আঁডর দে, ঠেঙর মাঝে মেডি ন বাজে ফান গরি, কেন গরি ঠেঙরে তুলি তুলি আঁডর, খররে টুলকি মারি মারি আঁডর, খর ইনো বানাই দিয়ি দে আঁই। وأنزلنا عليكم لباسا يواري سوآتكم وريشا ولباس التقوى ذلك خير। তিন ডইল্যা পোশাকর হতা হই দে এর ভিতরে, তুই গাত দিয়স দে পোশাক ইনো আঁই আসমানত্তুন ফানির মাধ্যম দিয়েরে জমিনর মাঝে এন্দিল্লা কি হদে ফুঁতা তৈয়ার গরি দিয়েরে তুই গাত দিয়স দে খর ইবা তৈয়ার গরি দিয়ি দে, সুবহানাল্লাহ। আঁই ন দিতাম ন ফাইতি তুই। আর আঁই ন বানাইতাম তুই আঁডিও ন ফাইতি জমিনত। আঁই ন দিতাম তুই হাইও ন ফাইতি। গরম লাগে দে হালতর মাঝে আঁই আল্লায় তোরে জ্বর ন দিতাম, আসমানর ছায়া ন দিতাম, তুই মরি যাইতি। আঁই আল্লায় ইরির ইরির ঠান্ডা বাতাস ন দিতাম, তুই মরিতি। তাইলে একমাত্র বাতাসর মালিক আঁই আল্লাহ, জমিনর মালিক আঁই আল্লাহ, আসমানর মালিক আঁই আল্লাহ, অইনর মালিক আল্লাহ, মাটির মালিক আল্লাহ, মানুষর মালিক আল্লাহ। 17,000 হ অথবা 18,000 মখলুকাতর জুন হ, ইন বেগ্গুনর মালিক আল্লাহ। আল্লায় হইত ফারিবো, আঁরে হনকিয়ে ন বানা। قل هو الله أحد، الله الصمد، لم يلد ولم يولد، ولم يكن له كفوا أحد। ও মুসলমানর মাইয়াফুয়া মরতফুয়া, আঁই এদ্দন মানুষর মুহতাজ অন ছাড়া চলিত ন ফারি, আঁই এদ্দনত্তুন মুহতাজ অওয়া ফরে। আল্লাহ হদে ইবা যিবা অমুখাপেক্ষী, মানুষর হনদিন মুহতাজ ন, যিবার মুহতাজ কুল কায়নাত বেগ্গুনত্তুন অন ফরে, সুবহানাল্লাহ। আল্লাহত্তুন হনকিয়ার মুহতাজ অওয়া ন ফরে, কিন্তু সমস্ত মখলুক বেগ্গুন হার মুহতাজ? তই আল্লাহ না হইত ফারিবো, এই দুনিয়ার জমিনর মাঝে, আসমানর মাঝে, কি হদে, উঅরে নিচে, ফহর গরা বললে, একমাত্র আঁই আল্লাহ ফাইজ্জুম দে, হনো বেডা ন ফারিবি, এন আল্লাহ না হইত ফারিবো। তাহলে হদে, الكبرياء ردائي, হদে কিবির গরন, অহংকারী গরন, ফহর গরন, ইয়ান তো আঁই না গইত্তো চাইলে গরিত ফাইজ্জুম, কিয়া? আঁত্তিন আরো আর পৃথিবীর জমিনর মাঝে আর হনকিয়ে এন্দিল্লা আঁরে বানাইয়া নাই, আঁরে হনকিয়ে বিয়াইয়ে দে ন। আঁরে হনকিয়ে শিক্ষা দিয়ে দে ন, তালিম দিয়ে দে ন। আঁই আল্লাহ একমাত্র পৃথিবীরে চালাইয়া, ফালইয়া একমাত্র আঁই আল্লাহ, সুবহানাল্লাহ। আঁই হইত ফাইজ্জুম দে আঁই দুন মানুষ বানাইয়া। তা তুই উগ্গো বানা চাই। আঁই হই ফাইজ্জুম দে, আঁই এন্দিল্লা পৃথিবীর জমিনরে কি হদে তিন ভাগ গরি দুই ভাগ গুঁড়া ফানি আর এক ভাগ মাটি। ইন ফানি ইন বেগ্গুন এত বড় বড় বাহারা দরিয়া বানাই দে আঁই। চাই তুই শুধু এক্কান দরিয়া ন, এক্কান নদী বানা চাই তুই, এক্কান হাল বানা চাই। হঅর দে হনকিয়ে ফারিবো না যে? তাইলে মেরা মোহতারাম দোস্ত বুজুর্গ, এ অহংকার গরন, ফহর গরন, তকব্বুরি গরন, ইয়ান এক্কান বলে এন্দিল্লা আমল। যে আমলর হারনে আঁই এদ্দে অনর আমলনামা যুন আছে, ইন বেগ্গুন ধ্বংস অই যাইবো। এতল্লা মেরা মোহতারাম দোস্ত বুজুর্গ, ফহর যদি বাদ দিতে অইলে, তকব্বুরি বাদ দিতে অইলে, অহংকার বাদ দিতে অইলে, আল্লায় সূরা ফুরকানর আয়াত অনুযায়ী আয়াত দনর হয়, ও বন্দা বন্দি আঁই, তোঁয়ারা ফহর বাদ দিয়ো দে তল্লাই, অহংকার বাদ দিবা দে তল্লাই, আঁই আল্লায় তোঁয়ারে কুদরতর বুকর মাঝে জাগা গরি দিয়ুম, সুবহানাল্লাহ। হবান গিয়ে যা? ফাঁচকান। 1 নম্বর, শিরিক গুনাহ, কুফরি গুনাহ, রিয়ার গুনাহ, তারফরে এহসান জিতিলন, কুড়া দঅনর গুনাহ, 5 নম্বরর মাঝে, আঁই হই দিয়ানি রি, কি গুনাহ যে? তকব্বরির গুনাহ। এরফরে 6 নম্বর, মেরা মোহতারাম দোস্ত বুজুর্গ, আল হাসাদ, হাসদি গুনাহ। ও মোর মোহতারাম দোস্ত বুজুর্গ, ফর্দানশীন মা বোনাইন অল, হনো মানুষর ভিতরে যদি হাসদ থাকে দে অইলে, মানুষ ইবা বলে দুনিয়ার জমিনর মাঝে হনোদিন মানুষ অই ন ফারে। হন মানুষ? ইতার ফুয়াকে নামাজ ফরাইতো, ইতার ফুয়াকে ওয়াজ হইতো, ইতার ফুয়াকে মাদ্রাসার মুদরিস অইতো, ইতার ফুয়াকে মাস্টর অইতো, ইতার ফুয়াকে ডাক্তার অইতো, ইবাত্তুনও ফুয়াইন আছে, কিন্তু হনো হারনে বনি ন ফারে দেরি। হাসদে জ্বলি যাগই, ফুরি যাগই, ছাই ছাই অই যাগই। হনো সময় ওয়াইজ সাব অই থাকে ফারে। হাসদ এত মারাত্মক জিনিস, ওয়াইজ সাব অগরে রাখিবো তোঁয়ারা ওয়াইজ সাব, ওয়াইজ সাব। হাসদ এত মারাত্মক জিনিস, তোঁয়ারে জঙ্গলর ভিতরে মুষারে হাবাইবো। হাসদ গইত্তো যাইয়েরে মানুষর ক্ষতি গরা ফরে। যে সমস্ত মানুষ অক্কলত্তুন হাসদর অভ্যাস আছে, হামাহা ইতারার আতর ভিতরে মানুষর ক্ষতির আমল থাকিবো। হামাহা মানুষরে কিভাবে ক্ষতি গরিত ফারিবো। উগ্গুয়া আছে দে হাসদ আর উগ্গুয়া আছে দে রিস্ক। জন্নতর ভিতরে রিস্ক থাকিবো মানুষ অলত্তুন। হনো কিছু ন থাকিবো, কি থাকিবো বলে? রিস্ক থাকিবো। রিস্ক মানি আর একজনর ক্ষতি ন চাইবো, নিজর ইবাত্তু ইবা কেল্লা ইন অলা বইন্নে, আঁই কা বইন্নে ন ফারি। ইয়ানর ফিকির থাকন। রিস্ক মানি আর একজনত্তুন স্বর্ণর টাল দেইক্কো, সম্পদর টাল দেইক্কো, জখিরা দেইক্কো। মনে মনে রিস্ক গরিবা দে, ইবার নান আঁই কা বনি ন ফাইল্লাম, আঁই হত বইন্নম দিয়া, আল্লাহ, আঁরে এক্কা বানাই দন। হাসদ অইলে, ইবার ইবা ভাঙি দিয়ো, ইবার ইন লইয়েরে ফাইল্লে, আঁই তোয়ান গরি যাইয়ুম। বলে হাসদ মারাত্মক জিনিস। হাসদর তিন ডইল্লা তরিকা লেইক্কে কিতাবর মাঝে। উগ্গুয়া আছে দে, আঁই ন হাইয়ুম, ইতারে হাইতো ন দিয়ুম। আর উগ্গুয়া আছে দে, আঁই হাইয়ুম, ইতারে হাইতো ন দিয়ুম। এক কিসিম ইবার ভিতরে ফরে দে। এতল্লা মেরা মোহতারাম দোস্ত বুজুর্গ, ফর্দানশীন মা বোনাইন অল। আঁই এদ্দে অনর ভিতরে যদি এ আমল্লান থাকে, এ অভ্যাস্যান যদি থাকে দে অইলে মেরা মোহতরম দোস্ত বুজুর্গ, আরেক জনর ইবা কেনগরি ভাঙি দিয়ুম, আঁই কেনে তোয়ানগর বনিয়ুম অথবা ইতার ইবা লইয়েরে কেনে আঁই দামি বনি ফাইজ্জুম। ও মেরা মোহতরম দোস্ত বুজুর্গ, হাসদ গরন হনো জাগার মাঝে জায়েজ নাই, শুধু দুইয়ান জাগার মাঝে জায়েজ আছে। উগ্গা মানুষরে আল্লাহ তাআলা কোরআনে করিমর এলম দিয়ে, ইবা এক্কা কোরআনে করিমর এনগরি খেদমত গরিত ফারের, এনগরি তেলাওয়াত গরি ফারের। ও আল্লাহ, আঁই তো ইবার মতো মানুষ, আঁই কেনে ইবার মতো তেলাওয়াত গরিয়া বনি ন ফারির। আয় আল্লাহ, আর উগ্গা মানুষরে দান গরিবল্লা ফইসা দিয়ে সম্পদর মালিক বানায়। আয় আল্লাহ, ইবায় এনগরিয়রে আল্লাহর রাস্তার মাঝে সহযোগিতা গরে, সদকা গরে। আঁই কেনে সদকা গরি ন ফারির ইবার মতো? এন হইয়েরে সদকা গরার মাঝে লামন, এন হইয়েরে এলম তলব গরাত, এলম হাসিল গরাত, এলম বয়ান গরার মাঝে লামন, কোরআনে করিমর তেলাওয়াত গরাত লামন। এন নয় যে ইবার সিনার মাঝে কেন কোরআনর এলম আছে। ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, ইবার সিনাত্তুন এলম ইয়ান কেনগরি ধ্বংস গরি ফেলা যা। ইবা কেন মসজিদর ভিতরে কোরআনে করিমর তেলাওয়াত গরে, ইবার লাইট নিভাই দিয়রে, সেরাগ কেন নিভাই দিয়রে কেনগরি ইবারে কোরআনে করিমর তেলাওয়াতত্তুন বাঁচা যা। ইয়ানর নাম অইলদে হাসদ। এ ধরনর হাসদ শরীয়তর মাঝে জায়েজ ন দে, হারাম। আর জনর ক্ষতি গরন, ইন লইয়েরে নিজে কি বনন? ইন লই নিজে তোয়ানগর বনিবল্লা চন, ইবাত্তু মারি লই, আর জনত্তু ইদিয়ান ফুরেদ্দে, ইন কেনগরি মারি দিত ফাইজ্জুম অথবা কেনগরি আর জনর দিয়রে মারাই ফেলাই ফাইজ্জুম সম্পত্তি ইন, কেনগরি আর জনর দিয়রে ধ্বংস গরি ফেলাই ফাইজ্জুম, ইনর ফিকিরত থাকন। এতল্লা মানে মোহতরম দোস্ত বুজুর্গ, কিতাবর ভিতরে লেখা আছে, الحسد يأكل العقل كما تأكل الحطب النار. ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, হাসদ যিয়ান আছে, ইয়ান এন্দিল্লা আকলরে নষ্ট গরে, আকলরে ধ্বংস গরে। যেন্দিল্লা নাকি অইনে লাকড়িরে ধ্বংস গরি ফেলা। كما تأكل النار الحطب. অইনে যেন্দিল্লা লাকড়ি যদি অইনর ভিতরে ফেলাই দে অইলে, এ অইনে যেন্দিল্লা ফুরাইতে ফুরাইতে লাকড়িরে ছাই বানাই ফেলা। ইয়া এদ্দে অনর ভিতরে যদি হাসদ হঅদে জিনিস ইয়ান থাকে দে অইলে, নিজর ভিতরে নাই দে নাই, অইন্য জনর ভিতরে আছে দে ইয়ান জ্বলের, ইবার ইন কেনগরি ধ্বংস গরি দি ফেলাই ফাইজ্জুম, ইয়ানরে হঅদে হাসদ। এ হাসদি আমল যদি হনো কিয়র ভিতরে থাকে দে অইলে, ইবার ভিতরে যুন আমল আছে, ইন বেগ্গুনরে ফুরিয়রে ছাই বানাই দি ফেলাইবো। এবং হাসদ হঅদে জিনিস ইয়ানে মানুষর আকলরে হাই ফেলা। যারাত্তু হাসদ আছে, ইতারা বেআক্কল বনি যাগই। হতা হইবো তো সদর বদর। হাসদ, সব সময় হাসদরে ফেট ফুরাইয়া হাসদ। এব্বে এক ফেট আছে হাসদ। উডে ইতার হতাবার্তারা উডে বেগ্গিন হাসদর বাঁশ উডে। হতা হঅদে এক্কানও গম নাই। বেগ্গুন হাসদর বাঁশ ফাই বেডা ইতা আঁরার লই হতা হঅ দিয়া। এই যে হঅর নাকি ন হঅ? এতল্লা মেরা মোহতরম দোস্ত বুজুর্গ, অনে মনে গইজ্জো হাসদ গরি ইয়ান এক্কান ভালা আমল। অনর কুরবানিও বাতিল, অনর নেক আমলও ধ্বংস গরি ফেলাইবো, অনে এবাদত গইজ্জন দে এবাদতও ধ্বংস গরি ফেলাইবো। এন এক্কান মারাত্মক গুনাহ, মানুষ অলর আমলনামার মাঝে সোয়াব আছে দে সোয়াব ইনরে বলে ধুই ফেলাইয়েরে ফানি বানাই ফেলাইবো, ধ্বংস গরি ফেলাইবো। হ নম্বর গিয়ে যা? 6 নম্বর। 1 নম্বর, 1 নম্বর শিরিক গুনাহ, 2 নম্বর কুফরি গুনাহ, 3 নম্বর রিয়াকারী মাইনষরে দেহা দে গুনাহ, 4 নম্বর এহসান জেতলানি গুনাহ, কুড়া দন, 5 নম্বর তকব্বরির গুনাহ, 6 নম্বর হাসদর গুনাহ। এরপরে মেরা মোহতরম দোস্ত বুজুর্গ, 7 নম্বর অইলদে বেদাতি গুনাহ। কি গুনাহ যে? বেদাত। বেদাত হারে হঅ? কোরআন এদ্দে হাদিসর মাঝে নাই দে ইয়ানরে এবাদত বুলি মনে গরন, ইয়ানরে হঅদে বেদাতি গুনাহ। কোরআন এদ্দে হাদিসত নাই, রসুলত্তু সাবেত নাই, এন্দিল্লা এক্কান আমলরে এবাদত বানাইয়েরে গরন, যিয়ান শরাত্তুন সাবেত নাই, শরীয়তত্তু সাবেত নাই। শরীয়তর আলেমর ফক্কত্তুন ইয়ান আঁরা ন ফুনি হনোদিন কিতাবত আছে, অমুকত আছে, অমুকর আমল এন্দিল্লা আছিল, ইয়ান হাদিস লই মিল হা। এন্দিল্লা হনো দলিল ছাড়া মন গড়া এক্কান আমলরে যদি এবাদত বানাই গরেদ্দে অইলে, उसका नाम क्या है? বেদাত है। কোরআন হাদিসত নাই এন্দিল্লা এক্কান জিনিসরে বানাইয়েরে গরন বেদাত। আঁরা বিয়া গরি নাকি ন গরি যে? বিয়া গরন আল্লার নবীর সুন্নত ন যে? সুন্নতি এবাদত ন যে? এ সুন্নতি এবাদতর মাঝে আঁরা হত ডইল্যা জিনিস অক্কলরে ঢুকাই, ইন মনে গরি দে ইন এবাদত বুলি মনে গরি আঁরা। অথচ ইন বেগ্গুন বেদাতি জিনিস। আল্লার নবীর জমানার মাঝে বিয়া গরিবার সমত মাঝে মাইক দিয়রে, নাচ গান গরিয়রে, ধুল তাবলা বাজাইয়রে, কি হয় দে, আল্লার নবীর জমানা অইতে লইয়রে সাহাবায়ে কেরাম অক্কলর হনো এন হনো ইতিহাস নাই, যারার নেকা শাদি, বিয়া শাদির মাঝে নাচ গান গরি গরি, নাচি নাচি হারমোনি, মিডিলিং, তাল বাজানা গরি গরি কি গইজ্জে দে, বিয়া গইজ্জে দে, হনো এক্কান ইতিহাস দেহানি যাইবো না। তো বানাইয়্যেন কনে? هذه بدعة। এক্কান বেদাতি আমল। كل بدعة ضلالة وكل ضلالة في النار। শরীয়তর মাঝে হনো মানুষ যদি নতুন এক্কান হাজ চালু গরেদ্দে অইলে, যিয়ান কোরআনর দ্বারা সাবেত নাই, হাদিসর দ্বারা সাবেত নাই, সাহাবায়ে কেরাম অক্কলত্তুন হনো সাবেত নাই, কোরআন হাদিস ভিত্তিক হনো দলিল দেহা ন যার, তাইলে বুঝা যার ইয়ান এক্কান বেদাতি হাজ। বেদাতি হাজ যুন আছে, ইন বেগ্গুনে মানুষ অলরে গুমরাহির রাস্তা দেহাইবো, নাউজুবিল্লাহ। বেদাতি আমল গরেদ্দে অইলে মানুষ ইবার জিন্দেগির মাঝে গুমরাহির আমল রাস্তা দেহা যাইবো, গুমরার রাস্তা মুন্ডু ফরি যাইবো। তাইলে গুমরার রাস্তা মুন্ডু ফইজ্জে দে অইলে ইবা গুমরার কুয়ার মাঝে, গুমরার ফইরর মাঝে, ইমান নষ্ট অই যাগই দে ফইরর মাঝে ঠেং ফইতে আর বেশি দেরি নাই। তাইলে মেরে মোহতারাম দোস্ত বুজুর্গ, রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আয়াত দিয়ে অনরে দেহাই দিয়ে দে বেদাতি গুনাহ। হনো মানুষ যদি বেদাত গরেদ্দে অইলে, এ বেদাতি গুনাহ ইয়ানে মানুষ ইবারে একদিন না একদিন পথভ্রষ্ট রাস্তাহারা বানাইবো। চাই না হদিন গরিত ফারন গরন। নাচ গান হদিন গরি ফারিবান গরন। মেরে মোহতারাম দোস্ত বুজুর্গ, ঈদর দিন রাতি আইলে কিছু মানুষ অলে গান গা। ঈদর দিন আইলে কিছু মানুষ অলে নাচ গান লইয়েরে রং তামাশাত ফরে। বিয়া শাদির মসলার মাঝে কিছু মানুষ অল রং তামাশাত ফরে। ও দুনিয়ার মুসলমান অল, ফুজ্জিয়াইন্দরে হান ফুরাবির সমত মাঝে, খতনা গরাবির সমত মাঝে, নাক ফুরাবির সমত মাঝে, মুসলমানি গরাবির সমত মাঝে, কিছু কিছু ঘরর মাঝে বড় বড় এম বাজাইয়েরে, মাইক বাজাইয়েরে নাচ গান গরে নাকি ন গরে? আঁরা ফুইনতাম দে আগে, যারার মাঝে বউলি যার, জামাইর ঘরর মাঝে নাচ গান গরে, রং তামাশা গরে। এহন ফুনিদ্দে দুম দুম এম বাইজ্জার, সকালবেলা ফুসার লইলাম, অনর ঘরর মাঝে বউ হন্তু আইন্যে দে কা হঅ, জুয়াব দেদ্দে বউ আইন্যে দে ন, আঁরো মাইয়াফুয়া ফলানা জাগার মাঝে বিয়া দিয়ে দে। যারাত বিয়া দিয়ে ইতারাত বাইজ্জার দে নাচ, ইতারাত গান। দেখন জমানা হন্দিল্লা অই গিয়ে। যারাত zer ফলামাই দে, ইতারাত গান গার। আল্লাহু আকবার। এক জাগাত দেখিলাম দে, যারাত zer ফা দের ইতার মাঝে সন ন আনের দে তল্লাই। ইতার ঘরর জামাই উগ্গুয়াও ন আইয়ের ঘরর মাঝে। ইতার ঘরর ফুতর বউয়াইন ন আইয়ের ঘরর মাঝে। জামাইয়াইন ন আইয়ের ঘরর মাঝে। বেগ্গুনে এক সল্লুক অই গিয়ে, যাইতাম ন অর ঘরত, বউর ঘরত যাইতাম। হারন, হয়তো ফলানার ঘরর মাঝে মাইয়াফুয়া বিয়া দিবার সমত মাঝে ইতার মাঝে সাউন্ড বক্স বাজাইয়ে। আঁর ঘরর মাঝেও আঁর আঁলি বিয়া দিবার সমত মাঝে জামাইয়ে হদ্দে আঁর আঁলি বিয়া দিবার সমত কি বাজা ফরিবো? সাউন্ড বাজা ফরিবো। তো ইতার ঘরর ফুতর বউয়াইন্দে হদ্দে, আঁরার ননশশ ইবারে বিয়া দিবার সমত মাঝে কি বাজা ফরিবো? সাউন্ড বাজা ফরিবো, আঁরাত্তুন নাচা ফরিবো, তইলে একশো নইলে ন একশো। বুড়ায়ে হদ্দে, অত তো আঁই ঘরত্তুন নেলি গিয়ি গই নে, যা তোঁয়ারাত্তুন যেন মনে হয় এন গরো গই। ইবা এক ধরনর শয়তান। তোঁয়ারাত্তুন যেন মনে হয় এন গরো, আঁই নেলি গেলাম গই। আরে, ইমানি জজবা যদি, পাওয়ার যদি অনর ভিতরে থাকে, সামান্য পরিমাণে থাকে দে অইলে, অনে ঘরর মুরব্বি একাই যথেষ্ট, আঁর ঘরর মধ্যে হনো নাচ গান গরি ফাইত্তো না, চাই হন আইদ্দে চাই। তুঁই বুড়া, লড়ি ন ফারর, হাইবল্লা দাঁত নাই, চাইবল্লা চোখ নাই, আঁডি ন ফারর, হাদিরাত বই বই হুঙ্কার দিবা। আল্লায় তোঁয়ার এক হুঙ্কারে তোঁয়ার নাতি ফুতি, সুতি লুতি, তোঁয়ার ফুজ্জিয়াইন যুন আছে, তোঁয়ার ফুতর বউয়াইন, তোঁয়ার ঝিয়র জামাইয়াইন, ইন বেগ্গুন বাত অই যাইত ফারিবো। আল্লার কুরআন ঘরত্তুন হনোদিন বাত অই ন ফারে, সুবহানাল্লাহ। তুঁই একজনে শক্তিশালী অইতে আইবা, আল্লায় তোঁয়ার একজনর বুড়া মানুষর হুঙ্কারে, আল্লায় তোঁয়ার ঘরর মাঝে নাচ গান ন, এদিন অইতে লইয়েরে মউত ফইজ্জন্ত আর হনোদিন নাচ গান গরি ন ফারিবো অনর ঘরর মাঝে। এ বুড়ায়ে হদ্দে কি, হুজুর, ইতারা যেত্তে হর, আঁই মসজিদত ঘুম গিয়ি গই নে, যা তোঁয়ারাত্তুন যেন মনে হয় এন গরো। সুযোগ কেন সুন্দর গরি গরি দেখন না? বেশি নাচিলে, দাদা থাকিলে, এ দুমুর দুমুর কা গরল্লা, এডে হুজুর তারা নেকা গরাইতে শুধু ন দেহর তোঁয়ারা, এহন অইলে বন্ধ গরছে না। ইয়ান অইলে হোয়া যাইতো। এহন এব্বে ছাড়ি দি হোয়া ন ফারে মসজিদত গিয়ে কুন। আরেক জাগাত এক বুড়া দেখিলাম দে উনচিপ্রাঙর। আঁর মাদ্রাসার মাঝে নেইলি আইগিয়ে। হুজুর, অনে ওয়াজ গইজ্জন দে, নাচ গান গরদ্দে অইলে আঁই ঘরত্তুন নেইলি যাইয়ুম বই। নেইলি যাইতে হইয়ুম দে ঘরত্তুন, মানে নেইলি আইগিয়ে। হন্টু আইস্যো দে, উনচিপ্রাং ক্যাম্পত্তু আইয়ি দে। উনচিপ্রাং স্টেশন মাদ্রাসা এক্কান নাই, এর মাঝে আঁরা ফন্না ফরাই এডে। তই কেন গরিবা ইয়া, ও তো আঁই ন যাইয়ুম আর ঘরর মাঝে। ফোয়াইন্দে চাইদ্দে আঁরারে কল দের। ফোয়াইন্দে হবর ফাইয়ে দে হুজুর ঘরে গিয়ে। কল দিয়েরে হদ্দে, হুজুর, আব্বারে এক্কা হন না, আঁরা এম আইন্নে দিন ফেরত দি ফেলাইয়ে, হুজুর, আব্বারে এক্কা আইতে হন। বাফে হদ্দে, আঁই ঘর যিয়ানত্তুন নেইল্লি, ইয়ান মত তুই এহন এম আবার ফেরত দিলিও তোর ঘরত আঁই যাইতাম ন। কসম গরি ফেলাই ন যাইবো, সন গরি ফেলাই। মুশকিল ন ফরে, সন ইবা সুরাই দিয়া ন ফরে। এহন ফোয়াইন আইয়েরে হাঁদের, হদ্দে হুজুর, বিয়ার তারিখ দি লারি দি ফেলাই। বাফ যেত্তে গুস্সা অই গিয়ে, যে ঘরর মাঝে মা আছে, বাফ আছে, ইতাত্তু যদি আজ্জু গরি বিয়া গইত্তো মনে হদ্দে অইলে, বাফর হাজিরা হামাহা লাইবো নাকি ন লাইবো? বাফ ন থাকে দিলে বিয়া গইজ্জে হন লাইবো, মা ন থাকে দিলে বিয়া গইজ্জে হন লাইবো? ইতাত্তু সিসরানি ধরি গিয়ে। ইবা ন যা, ইবারে আঁই শিখাই দির মাঝে মাঝে। হইবে দে এব্বে ন যাইয়ুম, এব্বে ন আইস্যুম তোঁয়ার ঘরর মাঝে। মোটেই ন আইতো, ন যাত্তো। ফোয়াইন আই গিয়ে তো আই হাঁদের, বাফরে দোনো ঠেং ধইজ্জে, মাথা ধইজ্জে, আত ধইজ্জে, আব্বা আইসো না, ও বাফ আইসো না, হোস লই আইস্যে, বাফরে লই যাইবল্লা গাড়ি লই আইস্যে। ন যাইয়ুম দে। সন গরি ফেলাই, কসম গরি ফেলাই। ফোয়াইন্দে বারা হদ্দে হুজুর, আব্বা তো সন গরি ফেলাই, এহন কেন গরা যায়? এনে বুদ্ধি দিলাম আঁই দে, যনে সন গরি দিয়ে তো কাফফারা দিয়া অইবো। ন গরিবো হর, এহন গরাই ফরের, ন গরি ন ফারিবো, তইলে কাফফারা দি গরা ন ফরিবো না? গরি ফেলাই বাদে কাফফারা দিবো দিরি। কাফফারা হনে দিবো? ফোয়াইন্দে দিবো। কাফফারা দি দিয়ে মাদ্রাসা। তারফরে যাইয়েরে বাফরে সুন্দর গরি গাড়ি লইয়েরে আজাই মাজাই সুন্দর গরি ঘরত লই গিয়ে। আবার বোয়ানি অই সময় দে ওয়াজ ছড়া দি ফেলাইয়ে, সুবহানাল্লাহ, কোন কি দি ফেলাইয়ে দে? ওয়াজ ছড়া। এডে দেনে ওয়াজ ছড়া বোয়ানি অই সময় দে? মাঝি সাব আছে না? প্রায় জাগার মাঝে, বিভিন্ন জাগাত দেহা যাদ্দে ওয়াজ ছড়া দি দি বিয়া গরে। মানুষত্তু আসর অইয়ে দে। এতল্লা মেরা মোহতরম দোস্ত বুজুর্গ, ফরদানশীন মা বোনাইন অল, ও বাজি অল, বেদাতি জিনিস, হানফুরা বিশ্বত, নাকফুরা বিশ্বত, কি হদ্দে খতনা গরা বিশ্বত, মেলা গরির নতুন গরি এক্কান গরির দে, ইয়ান এক্কান বেদাত গরির দে গরির আঁরা। ইয়ানর ফোয়ারে ফোয়ারে আবার কি গরির? হানা ফিনা গইজ্জে দে হাইবল্লা, বেডিয়ান ইতারে বেডিয়ান, ইতারে বেডিয়ান, ইতারে মরত্তুয়ান, ইতারে এক্কান মেলান্নান গরি, ইতারা ইতারারে চাই যারগই, ইতারা ইতারারে চাই যারগই, হাতন অইলে অমুক দেহা গরি যারগই, আসসালামু আলাইকুম, কেন আছো, বইন, ন দেখি বউত দিন অই যারগই। ইন তিন বেগ্গুন শেষ গরি, এডে আবার সঁই বোয়াইয়ে, জালো বোয়াইয়ে, কিয়ে নাকফুল দে, কিয়ে হানফুল দে, কিয়ে এ দে, হত ডইল্লা নতুন নতুন তরিকা অক্কল বাইর গইজ্জে, আর কিয়ে হদ্দে হদ্দে এতে এতে যাইতে মন ন হর, এক্কান নাচ গান দঅ না। এতে ইতারার হোয়া অনুযায়ী, ইতারা, যারা হইয়ে ইতারা আইলে এতে হালি এত ন আইয়ে, শিয়ল আনা দে, শিয়ল, শিয়ল। যারা তাল দিবল্লা হর, নাচ দিবল্লা হর, ইতারে বলে কি হদ্দে, আন্টি লই। এহন বাইদ্য অই ইতারারে আনা ফরের, আঁই গরির দে তো আসলে ইন ফাইবল্লা। এহন ইতারা ন আইলে মুশকিল ন না, এবার সুন্দর গরি ওরে কি হদ্দে, সাউন্ড উগ্গা ছাড়ি দিয়ে ঢুম, ঢুম, ঢুম। রাইতর এব্বর মাইনষর ঘুম যাইতো ন। هذه بدعة، كل بدعة ضلالة، وكل ضلالة في النار. ফত্যেক বেদাতি জিনিস গোমরাহি। গোমরাহির রাস্তা হনো মানুষ যদি ধইজ্জে দে অইলে মানুষ ইবা সুজা জাহান্নামত যাইবো, নাউজুবিল্লাহি মিন যালিক। এতল্লা মেরা মোহতরম দোস্ত বুজুর্গ, ফরদানশীন মা বোনাইন অল, এই সাত প্রকারর আমলে মানুষ অলর গইজ্জে দে আমল বেগ্গুন ধ্বংস গরি ফেলাইবো। আঁধারা দিত ফারিবেন না হনিক্কে? শিরিক গুনাহ, কুফরি গুনাহ, রিয়া গুনাহ, এহসান জিতলানোর গুনাহ, এরফর যাইয়েরে তকব্বুরি, অহংকার, এরফর যাইয়েরে 6 নম্বর, গিয়া কি হদ্দে, হাসদি গুনাহ, 7 নম্বর, বেদাতি গুনাহ। মনত থাইবো নে? ওয়াজ ন হওয়ার ন হনা জিয়া। ইন ভালা গরি ইয়াদ গইজ্জন। অনে নিজে নিজে উগ্গা কি গরিবান? ফরীক্ষা গরিবান। ও আল্লাহ, এই সাত কিসিম্মা জিনিস ইন আঁর ভিতরে আছে নে? দেখো, আছে ফান লাগের, আস্তাগফিরুল্লাহ, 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 আস্তাগফিরুল্লাহ। মনে মনে ইস্তেগফার ফরিবান, চোখ হাড়ি ইস্তেগফার ফরিবান, আল্লাহর মিক্কা মুতাওয়াজ্জু। আবার দেহা যার দে কি, আঁই টুপি মাথাত দি দি, আবিয়াতা, আঁই টিক্কা টিক্কা মাথাত দি, চিল্লাত্তু আইস্যে এন হইলে ইতারা যেরকম আঁরে দিবো হল্লা, যেহান আস্তাগফিরুল্লাহ, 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 আস্তাগফিরুল্লাহ। মনে মনে আস্তাগফিরুল্লাহ। মানে মানুষ অলে হত ডইল্লা তরিকা লইয়েরে মানুষরে দেহাইবার নিয়তে হত কিছু গরে। এই সাত কিসিম্মা গুনাহ ফত্যেক মানুষ অলর ঘরর ভিতরে আছে, ঘরর ভিতরে, ঘরর ভিতরে। শিরিক গুনাহ, গাইরুল্লাহরে সইজদা ন দিদ্দে ইরি। নামাজর টাইম মতো হম্বলর তলে গলি থাকি দিয়ে শিরিক গুনাহ অইয়ে দে হতন আগে। ইয়ান ফা ন যায়। কুফরি গুনাহ। নামাজ ন ফইজ্জুম, এন ন হদ্দে রে। ইনকার ন গরেদ্দে রে, নামাজ ফরন না নাই, নাউজুবিল্লাহ, এন ন হদ্দে রে। কিন্তু ঘরর মাঝে মা বইল্লা হাঁদের দে মানুষ আছে নাকি নাই? ইন অনর ঘরর ভিতরে ফাজার দাম অইল না? ইনও কুফরি গুনার ভিতরে শামিল। তে এন্দিল্লা এক্কান এক্কান যদি অনে গনি চন, হার এক্কান এই সাত প্রকারর গুনাহ মানুষ অক্কলর ভিতরে আছে বলে আজিয়া মানুষ মুসলমান অনর ফরিও, এত আমল গরনর ফরিও, কুরবানও বাদ নাই, রুজাও বাদ নাই, জাকাত বাদ নাই, হজ বাদ নাই, কলিমা বাদ নাই, নামাজ বাদ নাই, তারফরেও কে মগর ফিডা হর? তারফরেও কে বাতলর সামনে মাথা নত গরা ফরের, তারফরেও কে লরম মনি বনা ফইজ্জে, তারফরেও কে ইহুদি খ্রিস্টান অক্কলর মাথা হাতে চলা ফরের? একমাত্র আমল যিন গরি, এ সাত্তান রাস্তা লইয়েরে আঁরার আমলনামা আঁরা খতম গরি ফেলাই, ধুই ফেলাই, ফরিষ্কার বানাই ফেলাই। এর আর কিছু নাই। আল্লাহ আর কিল্লাই মহব্বত গইত্তো? আল্লাহ পাক রব্বুল আলামিন আঁই সহ, অনরা সহ যেদুন ফর্দানশীন মা বোন অক্কল ফুইন্নে বেগ্গুনরে এই সাত কিসিম্মা বড় বড় গুনাত্তুন ফরিষ্কার অইয়েরে নিজর কুরবানি, হজ, জাকাত, রুজা, নামাজ, তেলাওয়াত, জিকির, ইন বেগ্গুনরে ফরিষ্কার রাখি দুনিয়াত যাইবল্লা আল্লাহ আঁরা বেগ্গুনরে তৌফিক নসিব ফরমাক, আমিন। ওয়া আখিরু দাওয়ানা।